ว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณแถมหลายสถานีตี้ได้นำเอาเสียงนี้ เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ ประจ๋ำจังหวัดเชียงใหม่ สังกัดสำนักปลัด สำนักนายกรัฐมนตรี ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง วันอาทิตย์นะ เฮาจะปบปะกั๋นสองรอบ ปี้น้องต้านผู้ฟัง แล้วก็ 5 โมงเถิง 6 โมง เป๋นรอบค่ำ ก็มาปะกั๋นกำ ก็จะได้นำเอาสาระสัปปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศ หลังจากปี้น้องต้านผู้ฟังได้ฟังเถระครูบาอาจ๋ารย์ ป้อน้อยป้อหนาน ผู้จัดรายก๋านของสถานี ซึ่งตางสถานีวิทยุวัดฝายหินนั้นได้เปิดถ่ายทอดออนไลน์เผยแผ่สาระธรรมกำสอน 24 ชั่วโมง ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่า นำเอาสาระสัปปะมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง มาคลายง่อมคลายเหงา บางผู้บางต้านกิ๋นข้าวน้ำข้าวตอนเสร็จเรียบร้อยแล้วนอนก็หลับ โดยเฉพาะคนตี้สูงอายุ ปี้น้องต้านผู้ฟัง นอนมาเถิงบ่คันหลับ นอนหงายก็เจ็บตังหลัง นอนตะแกงก็เจ็บขี้ข้าง บ่ว่าตังซ้ายตังขวา นอนไปนอนไปมันเถิงม่วน ฮ้องว่านอนบ่หลับ ก็เปิดวิทยุฟังเนาะ รายก๋านสาระสัปปะร้อยอันปันเรื่อง โดยบ่าหนาน ฟังบ่าหนานอู้สักกำเนาะ บางผู้บางต้านไปไล่หาวันอื่น รายก๋านเปิ้นมีวันเสาร์วันอาทิตย์ กับเมื่อคืนวันพฤหัส นี่วันหยังเป๋นวันหยังมั่วไหลไปเลย บ่ปะเหลือแฮงมาเดือด ว่าอี่แม่ไล่หาไหนก็บ่ปะ เซาะหาตังใดก็บ่ปะ บ่จัดรายก๋านละกาบ่าเดี่ยวเนาะ ก็ตั๋วไปไล่หาไปแจ้วันเปิ้น มันจะไปปะจาใดเนาะ ก็ต้องขอกราบขอบพระคุณเนาะ ปี้น้องต้านผู้ฟัง ตี้เฮาละลืมบ่ได้คือต้านผู้อำนวยก๋านสถานีของ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ ซึ่งได้หื้อก๋านอนุเคราะห์เมตต๋า เข้ามาอยู่ในเครื่องของป้อหลวงเนี่ย ช่วงระยะพักหลังนี่ป้อหลวงบ่ได้ไปจัดรายก๋านตี้ห้องส่งสถานี ตั้งแต่ไวรัสโควิดมานี่นะ บ่ได้ไป และช่วงนี้ฝนมันก็ตก ปี้น้องต้านผู้ฟัง มันตกมาเหมือน สมัยก่อนถ้าเป๋นว่าฤดูฝนเนี่ย ถ้ามันจะตก 2 วัน 3 วันก็ตกไปเลยเนาะ อันนี้ตกยั้ง ตกยั้ง ถ้าแดดมันออกมา ฮ้อน ฮ้อน บางทีแดดก่ำลังออกก็เดี๋ยวฝนตกเลย ตะวานี้ฝนตกหนักขนาด ปี้น้องต้านผู้ฟัง โอ้ มืดเต็มบ้านเต็มเมือง ตกหนักตี้สุดเลยตะวานี้นะ บางตี้บางแห่งน้ำบ่ท่วมก็ท่วม ก็หื้อระมัดระวัง ต๋อนนี้ข่าวเปิ้นก็บอกว่าหื้อระวัง พื้นตี้ตางเจียงใหม่เมืองเหนือเฮานี่ก็ต้องระวังอะ ปี้น้องต้านผู้ฟัง อันไหนตี้มันล่อแหลม บ่ว่าจะเป๋นต้นไม้ บ่ว่าหยังหลายๆ อันหลายๆ อย่างตี้มันล่อแหลม จะเป๋นอันตรายต่อบ้านต่อเฮือน เป๋นอันตรายต่อตั๋วคนนี่ ก็รีบๆ แก้ไขนะ เยียะทำไป เวลามันพลาดเกิดอุบัติเหตุมาเนี่ย มันยากตี้แก้ไข ปี้น้องต้านผู้ฟัง และขอกราบขอบพระคุณต้านผู้อำนวยการสถานีคลื่นพัฒนาคุณภาพชีวิต 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ตี้ได้หื้อก๋านอนุเคราะห์เมตตานำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ก็เป๋นประจ๋ำทุกวันอาทิตย์ ปี้น้องต้านผู้ฟังเฮายังมาปะกั๋น และก็ทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง และก็ทุกวันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม ก็มาปะกั๋นตางสถานีวิทยุแห่งนี้ ก็อู้ นำเอาสาระตี้ได้จดจ๋ำมาเล่าอู้สู่กั๋นฟังจากประสบก๋ารณ์ ปี้น้องต้านผู้ฟัง ส่วนใหญ่ก็จะเป๋นเรื่องแวดวงตี้ตั๋วเก่าได้ไปปบปะ นำมาอู้ นำมาอู้ ก็อดใจ๋ฟังไป ช่วงแรกนี่จะหื้อ ก็มีคนเขียนข่าวส่งมาหื้อสองฉบับ ก่ำลังได้ฮับ แต่ว่าเมื่อค่ำนี่ก็ได้ฮับ ยังบ่ได้เปิดอ่านเตื้อ ต้องขอสุมาตวย ก็เอาไว้ฟังคืนวันพฤหัสแล้วกั๋นเนาะ คืนวันพฤหัสก็จะพยายามเอาข่าวตี้มันปอยาวเต้าใดมาอ่านออกอากาศ ปี้น้องต้านผู้ฟัง เอาคืนวันพฤหัสก็แล้วกั๋นเนาะ ก็จะเอากำบ่าเก่าเนาะ กำบ่าเก่าตี้คนโบราณแต่ก่อนเปิ้นอู้ไว้ เปิ้นเตือนไว้ เปิ้นสอนลูกสอนหลาน ว่าบ่ดีเอารองเท้าหรือว่าเกิบเนี่ย วางไว้บนหัวนะ โบราณแต่ก่อนเปิ้นบอกว่ามันบ่ดี เอาเกิบเอารองเท้าไว้บนหัว เอาเตี่ยวเอาสิ้นไว้บนหัว มันเป๋นก๋านข่มตั๋วเก่า บ่ดี และสำหรับสิ้นของแม่นี่นะ ปี้น้องต้านผู้ฟัง สมัยก่อนน่ะ มีคนตี้เคารพนับถือกั๋นเนี่ย เปิ้นเป๋นทหาร สมัยก่อนนั้นมันมีสงครามเนาะ มีก๋านฮบ ก๋านฆ่าฟันกั๋นตลอดนะ ถ้าใผได้ไปเวียดนามเอย ไปตันหั้นตันนี่นะ โอ้ เดือดร้อน ต้องสั่งต้องลากั๋นละ เพราะสมัยก่อนนะ เปิ้นฮบ เปิ้นฆ่า เปิ้นฟันกั๋น แย่งชิงอะหยังกั๋นกะหมู่ มีต้านตี้เคารพนับถือคนนึ่งเอาสิ้นของแม่นะ พกติดตั๋วไปตวย ปี้น้องต้านผู้ฟัง เอาพกติดตั๋วไปตวย เถิงขนาดขั้นเอาหนุนหัวนอนน่ะ เอาหนุนหัวนอน เวลาขั้นหลับมา บางราย บางต้าน ก็เอามาเย็บ เย็บ เย็บ หื้อมันเหลือน้อยเดียว เอาแขวนไว้ตี้คอ สิ้นของแม่เนี่ย ป้องกั๋นภยันอันตรายว่าได้ทุกอย่าง ในยุคสมัยนั้น เขามาอู้หื้อฟัง แล้วก็เฮาก็ได้สังเกตผ่อ โอ้ มันมีแต๊ แม่นี่คือพระเจ้าองค์แรกของลูก แม่ก็จะต้องมีความขลัง มีความศักดิ์สิทธิ์แหละ ปี้น้องต้านผู้ฟัง คุ้มครองฮักษาลูกเต้า กำบ่าเก่าแถมกำนึ่ง เปิ้นบอกว่า อย่าเอาเสื้อเก่าเนี่ย เสื้อตั๋วเนี่ยมันปุดนะ แต่เสื้อผืนมันดีอยู่ เฮาไปตัดเอามาปะแถมตั๋วนึ่ง ครูบาอาจ๋ารย์บอกว่ามันบ่ดีว่ะ ปี้น้องต้านผู้ฟัง จะไปเอาเสื้อมาปะกั๋นเนาะ หมายเถิงว่าเอาตั๋วนึ่งมาปะกับตั๋วนึ่ง มันบ่ดี หื้อหาเงินยาก ทำมาก๊าบ่ขึ้นอี้หรอก ก็หื้อฟังไว้ใจ้ว่าใส่บ่าแบกหาม และแถมอันนึ่งก็คือ ถ้าเอาเสื้อมาปะก๋างเก๋งเนี่ย ก็บ่ดีเน่อ ปี้น้องต้านผู้ฟัง เอาเตี่ยวหรือว่ากางเกงนี่มาปะกับเสื้อก็บ่ดีเน่อ คนโบราณเปิ้นว่าไว้ หากิ๋นยากนี่ลอ หากิ๋นยาก อันนี้ก็เป๋นเรื่องตี้นำมาฝากในวันนี้ เมื่อวันพฤหัสตี้ผ่านมา ปี้น้องต้านผู้ฟัง ได้อู้เถิงเรื่องกำโอกาสสุมาควตาน กำเป่าบอกเตวบุตรเตวดา และก็กำเวนตานลวดพดไปเถิงจารีตประเพณี เรื่องปู๋จาสะเดาะเคราะห์นพพระเคราะห์ หรือว่าปู๋จาเตวดาเก้าห้องนะ สิ่งตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง มันเป๋นสิ่งตี้คนตางเหนือเฮาเนี่ยเปิ้นนำปฏิบัติ นำปฏิบัติสืบต๋ามกั๋นมา แล้วก็มีความเจื้อว่าถ้าทำแล้วมันสุขก๋ายสุขใจ๋ ถ้าทำแล้วอยู่ดีมีสุขเนี่ย ถ้าอธิบายไปยาวเนี่ย คนตางบ้านเฮานี่ฟังฮู้เรื่องอะ แต่ถ้าเป๋นคนต่างบ้านต่างเมือง อย่างคนต่างประเทศ อย่างฝรั่งเนี่ยมันฮู้เรื่อง อู้นักไปนักไป มันเลอะหมด มันฟังบ่ฮู้เรื่อง เพราะฉะนั้นเฮาต้องอู้จ๊าๆ และอู้กำเดียว บอกว่าถ้าทำอย่างนี้แล้ว มันจะอยู่ดีมีสุข จะอยู่ดีมีสุข อู้กำเดียว ถ้าอู้หลายกำจ๋ำได้เนาะ วันนี้เป๋นวันเสาร์ตี้ 23 นะ เดือนกรกฎาคม พุทธศักราช 2565 เนี่ย วันนี้ อ๋อ ตี้ 24 เนาะ ปี้น้องต้านผู้ฟัง เป๋นวันอาทิตย์ บ่ใจ้วันเสาร์ ลืม อู้ไปมาลืม วันอาทิตย์ตี้ 24 แรม 11 ค่ำ แรม 11 ค่ำ กระทำก๋านมงคลอะหยังก็ดีหมด เฮาไปตานขันข้าว เปิ้นจะว่า อาจารย์ในวันนี้เป๋นวันบ่ดี เปิ้นนึกว่าอาจารย์ในวันนี้เป๋นวันดีนะ นะ วันนี้ก็จะหยิบยกเอามงคล 38 ปี้น้องต้านผู้ฟัง เอามาเป๋นบางข้อ มาฝากเป๋นข้อคิด เป๋นของขวัญในวันนี้ ข้อนึ่งก็คือ บ่คบคนผาล หรือบ่คบคนบ่ดี เฮาจะฮู้ได้อย่างใดว่าคนนั้นเป๋นคนดีหรือคนบ่ดี ก็ดูจากก๋านปฏิบัติ ปี้น้องต้านผู้ฟัง ดูจากกำอู้กำจ๋า ถ้าเฮาหันว่า โอ้ มันบ่เข้าท่า อู้ก็บ่เข้าหูใผ ก๋านปฏิบัติตั๋วตนก็บ่ดี ก็บ่ดีคบ คือบ่เข้าไปหามัน บ่เข้าไปอยู่ใก้กับคนผาล บ่ต้องเจื้อ บ่ต้องฟังกำอู้ของคนผาล บ่ต้องไปพบปะสังสรรค์กับคนผาล หรือว่าคนบ่ดีเนี่ย เว้นคนผาลไก๋ๆ เหมือนกำโบราณตี้ว่า เว้นหมาหื้อปอศอก เว้นอี่วอกหื้อปอวาเนี่ย เว้นคนปาลา คนวอกคนผาลนี่ไปไก๋ๆ มันจะปาหื้อตั๋วเฮาเสื่อม ข้อตี้สอง หื้อคบกับบัณฑิต บัณฑิตแป๋ว่าคนตี้เปิ้นมีปัญญา เปิ้นเป๋นคนตี้ฮู้ ปี้น้องต้านผู้ฟัง เป๋นคนตี้มีสติปัญญา บ่ว่าหยังหื้อใผ เป๋นคนตี้วางตั๋วเสมอต้นเสมอป๋ายเนี่ย ปี้น้องต้านผู้ฟัง คบหากับคนประเภทนี้ ซึ่งมันจะเกิดประโยชน์ และก็คุณลักษณะอะหยังต่างๆ เนี่ย มันจะทำหื้อเฮานี่ ได้ฮับประโยชน์ บ่ว่าเปื้อตนเอง และก็ประโยชน์เปื้อคนอื่น ทั้งประโยชน์ในโลกนี้และประโยชน์ในโลกหน้า นะ อันนี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ สาม ควรปู๋จา ผู้ตี้ควรปู๋จา กำว่าปู๋จาเนี่ย ปี้น้องต้านผู้ฟัง มันมีความหมายหลากหลาย หลากหลายประก๋าน ปู๋จามีความหมายเถิงสักการะ เป๋นสักการะ ตี้นำไปหื้อ หรือว่าไปมอบหื้อกับผู้ตี้มีพระคุณ หื้อผู้ตี้มีคุณประโยชน์ กับสังคมชุมชน กับบ้าน กับวัด กับวา กับสถานศึกษา นะ คนตี้ทำคุณประโยชน์เนี่ย ปี้น้องต้านผู้ฟัง ถือว่าเป๋นแบบอย่างกับสังคมชุมชน เป๋นแบบอย่างหื้อแก่อนุชนลูกเต้าเหล่าหลาน นะ เฮาควรสนับสนุนและยกย่อง กำว่าปู๋จานี่ หมายเถิงความเคารพนับถือ บ่ว่าจะเป๋นตางก๋าย และก็วาจ๋า และก็ด้วยใจ๋ ความเคารพนับถือตี้เฮาจาวพุทธแสดงต่อพระพุทธ แสดงต่อพระธรรม แสดงต่อพระสงฆ์ และพระพุทธโอวาทขององค์พระสัมมาสัมพุทธเจ้า ตี้เฮาตังหลายนำมาเป๋นเครื่องเตื๋อนสติปัญญา และนำปฏิบัติ เปื้อบ่หื้อจิตใจ๋ขุ่นมัว เว้นจากก๋านกระทำความชั่วทุกอย่าง ชำระ หรือว่าทำจิตใจ๋ของตนเองหื้อผ่องใสอยู่ตลอด ถ้าจิตใจ๋เฮาดีอะ ปี้น้องต้านผู้ฟัง กิ๋นได้นอนหลับ อยู่ไหนก็ม่วน บ่มีกระวนกระวาย เวลาเฮาหลับไปเฮาก็บ่ฝันฮ้าย เพราะจิตใจ๋เฮาดีไง ตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง คนเนี่ย มักจะเป๋นนั่นเป๋นนี่อะ เพราะจิตใจ๋ตั๋วเก่า บางทีก็เป๋นคนตี้ใจ๋อ่อนใจ๋เซาะ มีหลายผู้หลายคน เต้าตี้เฮาได้สังเกตมาเนี่ย ปี้น้องต้านผู้ฟัง บางทีก็ต๋ายเพราะใจ๋เซาะก็มีนะ ต๋ายเพราะใจ๋เซาะ กึ๊ดนัก พอเถิงเวลามีหยังมากระทบหน้อยเดียวเท่านั้นนะ น็อกต๋ายไปเหียก็มี เพราะฉะนั้นตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง แม้นจะว่าโรคโควิด โรคไวรัสอะหยังตังหลายเหล่านี้ โรคอะหยังหยังก็จ้างเต๊อะ ตี้มันเข้ามาเนี่ย เฮาจะต้องทำจิตใจ๋ของตนเองหื้อเข้มแข็งนะ หื้อเข้มแข็ง บ่หวั่นวิตก อะหยังมันจะเกิดก็จ้าง อะหยังมันจะเกิดก็แล้วแต่ ปี้น้องต้านผู้ฟัง จะไปวิตก จะไปกั๋ว ถ้าจิตใจ๋เฮาเข้มแข็ง สุขภาพเฮาดี ปี้น้องต้านผู้ฟัง มันตึงบ่เป๋นหยัง มันตึงบ่เป๋นหยัง แต่ว่าต้องระวังอะ ต้องฮักษา ตี้ไหนคนหลายๆ เนี่ย เฮาบ่ดีเข้าไป ถ้าเฮาเข้าไปก็ใส่แมสก์เหีย ตี้บ่จ๋ำเป๋นเฮาไปไป อันใดก็แล้วแต่ตี้เปิ้นว่ามันบ่ดีอะ มันเป๋นพิษ ก็จะไปแตะต้องมัน ต้องมีสติอยู่กับตั๋วเก่าอยู่ตลอด จะบ่ต้องหวั่นวิตกกับหยัง ปี้น้องต้านผู้ฟัง เกิดมาเป๋นคนเนี่ย เฮาต้องหนีบ่ป๊น บ่ว่าฝนจะตก ฟ้าจะฮ้อง แดดจะออก บ่ว่าอากาศมันจะฮ้อนจะหนาว สิ่งตังหลายเหล่าเนี้ยมันเป๋นธรรมชาติ ปี้น้องต้านผู้ฟัง เป๋นธรรมชาติ ตี้เฮาจะต้องปะกับมัน เพราะฉะนั้นจะต้องทำร่างก๋ายตนเองนี่ หื้อแข็งแรงสมบูรณ์นะ หื้อแข็งแรงสมบูรณ์อยู่ตลอด บ่ต้องวิตกกับหยังสักอย่าง ถ้าจิตใจ๋เฮาแข็งแรงสมบูรณ์ สุขภาพเฮาก็จะดี ปี้น้องต้านผู้ฟัง กิ๋นข้าวก็ลำ นอนก็หลับนะ โดยเฉพาะผู้ตี้ยังมีป้อมีแม่อยู่เนี่ย จะต้องฮู้จักคุณของบิดามารดา และกระทำก๋านตอบแทน มันจะเป๋นมงคลกับตั๋วเก่า ปี้น้องต้านผู้ฟัง จะเป๋นมงคลกับตนเอง บ่มีวันตี้จะเสื่อมจากลาภสักการะ เนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ถ้าใผมีความกตัญญูต่อป้อต่อแม่ ต่อผู้ตี้มีพระคุณ จักเป๋นมงคลกับตนเอง บ่เสื่อมจากลาภสักการะ ป๊นจากภัยต่างๆ นะ ป๊นจากตุ๊กข์ยาก ก๋านทำงานก็จะได้ฮับก๋านยกย่อง ในตี้สุดก็จะได้ฮับเกียรติฮับยศ ผู้ตี้เลี้ยงป้อเลี้ยงแม่ ได้ฮับก๋านยกย่องสรรเสริญจากนักปราชญ์ ว่าเป๋นสิริมงคลแก่ตนเอง บ่ว่าจะเป๋นภพนี้และภพหน้า เพราะป้อแม่นั้น เป๋นตึงพระพรหม เป๋นตึงเตวดา เป๋นตึงเตวบุตร เป๋นตึงธนาคาร เป๋นตึงตู้เอทีเอ็ม อย่างตี้เกยอู้ไปเนี่ย ป้อแม่เนี่ย ปี้น้องต้านฟัง สามารถตี้สละจีวิตของตนเองเปื้อลูกได้ เนี่ย อู้ไปหลายเตื้อ แต่ก็หันข่าว เออ หลายเตื้อ เกือบจะตึงวันละ ปี้น้องต้านฟัง ลูกฆ่าป้อฆ่าแม่ ฆ่าปู่ย่าตายาย ทั้งๆ ตี้เปิ้นเลี้ยงใหญ่ สนองคุณด้วยก๋านฆ่าเปิ้น เปิ้นเลี้ยงใหญ่ ปกครองหื้อใหญ่ ใหญ่มาแตนตี้จะฮิจะหาป้อแม่ ใค่ได้หยังเซาะหามาหื้อ อันนี้มาขู่เอาตังค์ป้อตังค์แม่ เออ แล้วเอาไปใจ๊ในตี้บ่ใจ้เรื่อง เอาไปเสพยาบ้าพ่อง ไปซื้อเหล้าพ่องเนี่ย สะปะสะเปด เปิ้นบ่หื้อก็เป๋นโขดเป๋นเคียด หาฆ่ากั๋นต๋าย ฆ่าป้อฆ่าแม่ เพราะสตางค์ 100-200 เนี่ย เป๋นบาปเป๋นกรรม ปี้น้องต้านผู้ฟัง เป๋นบาปเป๋นกรรมอย่างหนักนะ แล้วก็ตึงบ่ได้เกิดละ ในต๋ำนานว่านะ ตึงบ่ได้เกิดมาละ เปิ้นหื้อโอกาสเกิดมาเป๋นคนนะ ปี้น้องต้านผู้ฟัง อันนี้จ๋ำเป๋นต้องอู้บ่อยๆ โอกาสตี้จะเกิดเป๋นคนเนี่ยมันยาก ปี้น้องต้านผู้ฟัง มันยาก ยิ่งในอนาคตตึงวันตึงวันนี่ซ้ำไปใหญ่เลย จะไปเกิดตี้ไหน หลายๆ ตี้หลายครอบครัวเนี่ย เปิ้นเอาลูกคนเดียวนะ อย่างมากถ้าเผลอไปก็มีสองคน เอาหลายคนบ่ได้ มันอิดว่ะ มันอิด ไหนจะต้องเลี้ยงดู ไหนจะต้องส่งฮ่ำส่งเฮียนเนี่ย เอามันจบสูงๆ ปู้น เอาจ๋นมันป๊นห่วงเฮา ก็แสดงว่าถ้าใผมีลูกคนนึ่งจะตุ๊กไปเป๋น 20 ปี๋อะ ปี้น้องต้านผู้ฟังจะต้องดูแลเขา อันนี้ก็เป๋นเรื่องตี้นำมาเล่าหื้อฟังเป๋นข้อคิด ว่าก๋านเกิดนั้นมันยาก และในยุคปัจจุบันเนี่ยจะหาตี้เกิดก็บ่ค่อยมีละ เฮาจะว่าเกิดมันยาก ต๋ายก็ยากเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง บางผู้บางต้านเจ็บเป๋นออดๆ แอดๆ ได้มาเมิน ไปตี้ไหนก็ได้ ไปโฮงยาจ๋นบ่ก้าย จ๋นบ่จ๋ำหมดอะ หมอบ่ฮู้จัก กู้คนนะ บ่หายสักเตื้อ นั่นคือมันบ่เถิงคราวนะ ปี้น้องต้านผู้ฟัง จะเยียะใดก็จ้าง มันตึงบ่ต๋าย ถ้าบ่เถิงเวลาต๋าย นอกจากจะเกิดยากก็ต๋ายยาก เพราะฉะนั้นเฮาจะต้องพิจารณา ว่าอายุของคนเฮาทุกคนเนี่ย มันเหมือนเข็มนาฬิกาเนี่ย เหมือนเมื่อวันเมื่อคืนเนี่ย ปี้น้องต้านผู้ฟัง ปี๋เดือนวันบ่าเดี่ยวมันโวย มอแมมมอแมม วันนี้วันหยังละ วันติ๊ดละ เออ กำเดียวก็วันจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ กำเดียวก็เถิงติ๊ดทำไร แล้ววันเวลาเนี่ยมันบ่ย้อนกลับ ปี้น้องต้านผู้ฟัง มันไปตังหน้าติ๊กๆ เหมือนกับอายุคนเฮาเนี่ย มันจะไปเรื่อยๆ ผ่านไปเป๋นวัน เป๋นวัน เป๋นวัน เพราะฉะนั้นเมื่อจะเกิดมาเป๋นคนมันยาก จะต๋ายมันก็ยาก ในช่วงตี้เฮายังมีลมหายใจ๋อยู่เนี่ย ต้องสร้างความสมัครสมานสามัคคี อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง พริกบ้านเหนือเกลือบ้านใต้ มีความสมัครสมานสามัคคีกั๋นไว้ บ้านเฮาเมืองเฮาอยู่ได้เถิงวันเนี่ย ปี้น้องต้านฟัง เพราะหยัง เพราะความสมัครสมานสามัคคีของคนในยุคก่อนนะ ต๋ำนานก็ดี ตี้เปิ้นเล่าอู้กั๋นมาก็ดี ปี้น้องต้านฟัง ขุนศึกอันนั้น ขุนดาบอันนั้น พระเจ้าอันนั้น พระเจ้าองค์นี้ ล้วนแต่เป๋นผู้ตี้มีพระคุณต่อเฮาตังหลาย เพราะเปิ้นได้กอบกู้แผ่นดิน ผืนตี้เฮาอยู่เถิงวันเถิงวันเนี่ย มาเป๋นของเฮา หลายๆ ประเทศ ปี้น้องต้านฟัง ป้อหลวงมีโอกาสได้ไปตางเวียดนามเนี่ย ในสมัยนั้น ในสมัยยุคก่อน เวลาปลูกข้าวปลูกผักปลูกหยังตี้ดีงามๆ เนี่ย รัฐบาลเปิ้นใจ๊ทหารพ่อง เจ้าหน้าตี้พ่อง ของตางก๋านมาเก็บไปหมด บ่มีอิสระ เวลาเฮาจะซื้อข้าวซื้อหยัง เฮาต้องไปแจ้งตางก๋าน เปิ้นก็จะสอบถามว่าเอาไปกิ๋นกี่คน ข้าวลิตรนึ่งมันจะกิ๋นได้กี่วัน คำนวณหื้อเสร็จ แล้วก็หื้อมา บ่ได้กำสตางค์ กำก็ใบขาวอะ ใบขาวต้องมีต๋าปั๊มของคณะผู้บริหารประเทศเปิ้น ยาก ปี้น้องต้านผู้ฟัง มันบ่ใจ้เหมือนเสรีอย่างตางบ้านเฮา ตางบ้านเฮานี่เสรีขนาด จะเยียะหยังก็ทำได้หมด ถือว่าเป๋นสิทธิ์ของตนเอง ปี้น้องต้านผู้ฟัง อันนี้ถือว่าเฮาโจคดีตี้สุด ตี้เฮาอยู่ในประเทศ ในบ้านในเมืองของเฮาเนี่ย นี่ก็ไปผ่อก๋านบริหารมาหลายตี้หลายแห่งละ ตี้ไหนตี้ไหนมันก็บ่เต้าบ้านเฮา ปี้น้องต้านผู้ฟัง อ่ะ ก็จะเอานิทานเรื่องนึ่งมาเล่าหื้อฟัง ในก๋านครั้งนึ่งในเมืองสาวัตถี มีครอบครัวนึ่ง มีลูกจาย ลูกป้อจายเนี่ย ก็ไปได้ภรรยา ผู้ตี้เป๋นภรรยาเนี่ย ก็พยายามยุแย่เนาะ ฝ่ายสามี ยุแย่กั๋นไปก็ยุแย่กั๋นมา ปี้น้องต้านผู้ฟัง ยุแย่หยัง หื้อฆ่าป้อฆ่าแม่ของตน ฝ่ายป้อจายก็ว่า อั้นสูยังบ่ฆ่าป้อแม่ของสูก่อน เออ ฆ่าป้อแม่ของสูนะ เพราะป้อแม่ของสูต๋ามันบอด แม่ก็ต๋าบอดตึงสองข้าง ป้อก็ต๋าบอดตึงสองข้าง มันจะมาถ่วงความเจริญเฮา ยุแย่หื้อผัวฆ่าป้อแม่ของตั๋วเก่า เพราะตึงสองต๋าบอด ในตี้สุด ผู้เป๋นป้อจายนี่ก็เจื้อเมีย ปี้น้องต้านผู้ฟัง หลอกเอาป้อกับแม่ไปยังในป่าดงดิบ ก๋างป่าหิมพานต์ปู๊น พอเถิงตี้หมายก็ทำทีเป๋นโจ๋ร จะมาปล้นฆ่า ป้อกับแม่ก็ฮ้องตะโกนบอกว่า ลูกเหย ป้อกับแม่แก่แล้ว ถูกโจ๋รฆ่าต๋าย จ้างมันเต๊อะ ขอหื้อลูกอยู่รอดปลอดภัย ป้อกับแม่ก็ม่วนใจ๋ละเนาะ ขอลูกนั้นรีบหนีไป หนีไปไก๋ๆ เมื่อลูกได้ยิน ปี้น้องต้านผู้ฟัง กำอู้ของป้อกับแม่ กล่าวออกมาจากใจ๋อันบริสุทธิ์ ว่าหื้อลูกหนี เข้าใจ๋หนีไปเว้ย ป้อกับแม่เฒ่าละ ต๋าก็บอดตึงสองข้าง ตึงสองคนนี่เนาะ ต๋ายก็จ้างมันเต๊อะ มันเฒ่าแก่ละ ขอลูกได้อยู่ดีสบาย ตะอี้ป้อแม่ก็ปอใจ๋ละ พอได้ยิน ปี้น้องต้านผู้ฟัง ก็สำนึกในความผิดของตน แต่ได้ลงมือทุบตี๋ป้อแม่ไปพ่องละ ต้านก็ยังบ่บาดเจ็บนักเตื้อ กึ๊ดใจ๋ได้ ปี้น้องต้านผู้ฟัง แน่นในหน้าอก ต่อมาบ่เมินเต้าใด ปี้น้องต้านผู้ฟัง ลูกอกตัญญูคนนี้ได้สิ้นใจ๋ต๋ายไป ได้ต๋ายไป น็อกต๋าย ได้ไปเสวยตุ๊กขเวทนา ตกหม้อนรกหลายภพหลายจาติ เมื่อเกิดมาเป๋นคน ก็ถูกเขาฆ่าต๋ายหลายภพหลายจาติเหมือนกั๋น อันนี้บาปกรรมตี้ตั้งใจ๋จะเอาป้อแม่ไปป่อยในก๋างป่า แล้วก็ทะลิแต่งตั๋วว่าปลอมเป๋นโจ๋ร จะมาฆ่าป้อฆ่าแม่ อันนี้ขนาดยังบ่ได้ฆ่าเตื้อนะ ต้องไปตกหม้อนรก แต่ครูบาอาจ๋ารย์ได้กล่าวไว้ว่า ผู้ใดตี้บ่มีคุณ บ่ฮู้จักคุณป้อคุณแม่ ด่าป้อตี๋แม่เนาะ ฮิบ่มาก๊าบ่ขึ้น ครูบาอาจ๋ารย์เปิ้นว่านะ ปี้น้องต้านผู้ฟัง ได้เต้าใดก็บ่ปอกิ๋น เพราะเฮาเป๋นคนอกตัญญู อันนี้ก็เป๋นเรื่องตี้นำมาฝาก นำมาอู้หื้อฟัง ก็พยายามอู้หื้อลูกหื้อหลาน ปี้น้องต้านผู้ฟัง ละอ่อนมันตึงฟังรายก๋านเยียะ ยิ่งจะบอกไปฟังธรรมซ้ำฮ้ายมันตึงฟัง เฮาฟังอันใดตี้มันมีสาระก็นำไปบอกหื้อเขา มันอู้ มันจะเป๋นตี้เตือนสติเตือนใจ๋เขา ว่าคนใดค่ำขาราวีบุพการีผู้มีพระคุณต่อตน มันบ่ดี แม้นว่ายังอยู่ยังเมืองคนก็ฮิบ่มาก๊าบ่ขึ้น มันฮ้อน บ่มีความเจริญก้าวหน้า นะ ดอยหรือว่าภูเขา ย่อมบ่สะเทือนเพราะแรงลม ราชบัณฑิต หรือว่าต้านผู้ฮู้ ย่อมบ่หวั่นไหว เพราะกำอู้ของคน ทุกอย่างปี้น้องต้านผู้ฟัง มันจะมีเหตุมีผล เมื่อมันมีผลมันก็ต้องมีเหตุ เหมือนกับต้นไม้อะ มันมีต้นมันก็ต้องมีผลออก ผลิตออกมาแหละ ทุกอย่างมันจะมีเหตุมีผลของมัน มันจะเหมาะสมกับเหตุผลเลย ปี้น้องต้านผู้ฟัง กำว่าทุกอย่างมันจะมีเหตุมีผล อย่างราชบัณฑิตเนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ย่อมบ่สะเทือน เพราะกำอู้ของคน บ่หวั่นไหว เพราะเปิ้นเป๋นคนฮู้ กำว่าคนฮู้ก็คือคนตี้มีสติปัญญาเนี่ย อู้ง่ายๆ ภาษาจาวบ้านก็คือเป๋นคนตี้มีจิตใจ๋หนักแน่น ใผจะมาเป้ามาสู้อย่างใดมันก็บ่สนใจ๋ อยู่ไปต๋ามหน้าตี้ของตนเอง จะอยู่เย็นเป๋นสุขได้ เพราะอะหยัง ปี้น้องต้านฟัง ในยุคปัจจุบันในสังคมชุมชนตังหลายเนี่ย ก็ด้วยก๋านตี้เฮาต้องฮู้จักหน้าตี้ของเฮา อย่างเฮาเป๋นผู้ต๋ามเนี่ย ก็บ่ควรจะกึ๊ดไปเป๋นคนนำเปิ้น เพราะเฮาเป๋นผู้ต๋าม เฮาต้องทำไปต๋ามหน้าตี้ของเฮา แต่ถ้าเฮาเป๋นผู้นำอะ ปี้น้องต้านผู้ฟัง เฮาก็ต้องกล้ากึ๊ด ต้องกล้าทำ กล้าตัดสินใจ๋ กล้าเยียะ กล้าตี้จะปาคนอื่นๆ ก้าวไปนะ อันนี้เป๋นสิ่งตี้คนเฮาพึงนำปฏิบัติ แล้วในสังคมชุมชนไหนก็แล้วแต่ ปี้น้องต้านผู้ฟัง ถ้าเฮาเอาทิฐิมาวัดกั๋น เอาความกึ๊ดเห็นมาวัดกั๋น มันบ่เกิดก๋านลงรอยกั๋นแน่ เพราะความกึ๊ดของแต่ละคนนั้นมันเหมือนกั๋น กึ๊ดไปคนละอย่าง กึ๊ดไปคนละอย่าง เพราะฉะนั้นถ้าทุกคนทำต๋ามหน้าตี้ เฮามีหน้าตี้หยังก็ทำไปต๋ามนั้น บ่ไปก้าวก่ายคนนั้น บ่ไปก้าวก่ายคนนี้ บ่อิจฉาก๋านร้อนใผ บ่ฮักบ่จังใผ วางตั๋วหื้อเป๋นก๋าง อันใดดีก็ว่าดี อันไหนบ่ดีก็ว่าบ่ดี และสิ่งตี้สำคัญตี้สุด ก๋านตี้เกิดมาเป๋นคนเนี่ย จะต้องน้อมนำเอาคุณธรรม มาไว้ในอกในใจ๋อะ ปี้น้องต้านผู้ฟัง ศีลธรรมเนี่ยจะต้องมีในจิตในใจ๋เฮาว่า โอ้ นี่มันถูก อันนี้มันบ่ชอบธรรม อันนี้มันบ่ได้ อันนี้มันบ่ดี เฮาต้องฮู้ สิ่งไหนตี้เฮาหันว่ามันบ่ดีจะไปเยียะ สิ่งไหนตี้มันบ่สมควรเนี่ย ปี้น้องต้านฟัง นอกจากเฮาบ่เยียะบ่ทำ ก็ต้องบอกลูกบอกหลานตวย บ่ใจ้ว่าหันแล้วก็เฉย จ้างเขาเต๊อะ จ้างเขาเต๊อะ อันเนี้ยไม่ทำหื้อสังคมนั้นล่มจ๋ม เฮายังผ่อเผิ้ง ผ่อมิ้นหั้น ตั๋วมันเต้ามันหยัง ปากมันเต้ามันหยัง มันจะไปกาบเอานั่นนี่มาสร้างรังของมัน อย่างนกเนี่ย ปี้น้องต้านผู้ฟัง ตั๋วน้อยเดียว มีก้าตี๋นมือบ่ใจ้มี มันยังแป๋งฮางของมันได้ เพราะฉะนั้นคนเฮาเนี่ย ตราบใดตี้เฮายังมีชีวิตอยู่ มันตึงบ่ต๋ายกั้น ปี้น้องต้านผู้ฟัง เฮาใค่มีสตางค์ เฮาใค่มีกิ๋นมีใจ๊ ใค่อยู่ดีสบาย เฮาต้องขยันหมั่นเพียร จะไปขี้เกียจขี้คร้าน ในขณะตี้เฮามีพละก๋ำลังก็ต้องเยียะก๋านทำงาน จ้วยเหลือตั๋วเก่า ได้มาก็กิ๋นพ่อง เก็บไว้พ่อง ใผมีพระคุณต่อเฮา อันไหนตี้มันปอจะแบ่งปั๋นหยิบยื่นหื้อเปิ้นได้ก็หื้อเปิ้นไป อยู่อย่างเงี้ย ปี้น้องต้านผู้ฟัง มันม่วน อยู่ตวยกั๋นก็ม่วน สิ่งตี้ไหนบ่ควรทำก็อย่าทำ เพราะว่าเฮาแต่ละคนทุกคนเนี่ย ปี้น้องต้านผู้ฟัง มีสติปัญญา มีความกึ๊ด มีความสามารถเหมือนกั๋นหมด คนดีน่ะมีนัก ปี้น้องต้านผู้ฟัง คนตี้มีความสามารถก็มีหลาย ยิ่งคนเก่งเนี่ย คนเฮาเนี่ยส่วนใหญ่เป๋นคนเก่งหมด ปี้น้องต้านผู้ฟัง แต่มาเสียอยู่อย่างก็คือว่าเฮาบ่สามารถตี้จะเอาชนะทิฐิของตั๋วเก่าได้ มันเลยหื้อมีเรื่องมีราวมีหยังขึ้นมาสะปะ เพราะแต่ละคนเอาทิฐิเข้าไปใส่กั๋น อย่างอี้เป๋น นี่ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ในวันนี้ ก็เดี๋ยวก็จะเปิดเทปเก่าหื้อฟังสักแป๊บนึ่งเนาะ ปี้น้องต้านผู้ฟัง เจิญฮับฟังครับ ฮ้อน แดดออกมันก็ฮ้อน ถ้าหันแดดซ้ำไปใหญ่เลย ปี้น้องต้านผู้ฟัง ฮ้อน อยู่ไหนป้อมได้ ถือฮ้องว่าอากาศมันวิกฤต เวลาฝนตกฟ้าฮ้อง จะไปออกต้งออกนาเหมือนสมัยก่อนนั้นบ่ได้ ปี้น้องต้านผู้ฟัง จะไปเข้าแพะเข้าป่า ไปแวะต๋ามห้างต้งห้างนา โดยเฉพาะตี้ต้นไม้ใหญ่ก็บ่ได้เลยนะ ปี้น้องต้านผู้ฟัง หื้อระมัดระวังเนาะ ในสมัยก่อนนี่ สมัยเมื่อป้อหลวงเป๋นละอ่อนเนาะ สมัยเมื่อ 40-50-60 ปี๋ตี้ผ่านมาเนี่ย บ่เกยได้ยินข่าวว่าฟ้าเนี่ยมันจะผ่าคน ปี้น้องต้านผู้ฟัง แต่ในยุคปัจจุบันเนี่ยมันถ้าจะเกี่ยวกับเทคโนโลยี จะเกี่ยวกับโทรศัพท์กา เกี่ยวกับของประดับก๋ายกา จะเกี่ยวกับหยังบ่ฮู้ ก็มีข่าวฟ้าเนี่ยผ่าคน แม้แต่นั่งอยู่หลังรถกระบะเนี่ย ปี้น้องต้านผู้ฟังนะ ในภาพ หันในไลน์ ในเฟซครับ ไปตี้ไหนมาบ่ฮู้ ปิ๊กบ้าน นั่งอยู่ตังหลังรถกระบะ รถปิกอัพ มีฟ้าแลบผ่าลงตังใต้รถปิกอัพคันนั้นน่ะ บาดเจ็บกั๋นไปจั๊ดหลายคนน่ะ แต่บ่มีข่าวว่าต๋าย บ่ฮู้ว่าตี้ไหน เพราะฉะนั้นอากาศในยุคปัจจุบันกับแต่ก่อนเนี่ยมันต่างกั๋น ปี้น้องต้านผู้ฟังหื้อระวังตั๋ว ฮักษาสุขภาพของตนเอง ถ้าฝนตกสมัยก่อนนี่ เฮาจะอาบน้ำฝนเนาะ ถ้าบ้านใผมีรินเนี่ย มันจะหลั่งลงมา เฮาอาบน้ำฝนมาก็เฮาไปอาบน้ำตกอะ โอ้ย เย็นชุ่มฉ่ำ อาบแล้วสบายใจ๋ แต่ปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง น้ำฝนนี่บ่ได้เรื่องละ ถ้าใผไปโดนน่ะ ถ้าเฮาไปเปียะฝน ฮำฝนเนี่ย ขะใจ๋ อาบน้ำสาหัว อาบน้ำสาหัว ถ้าบ่ทำอย่างอี้ก็เดี๋ยวเป๋นหวัดละ ไอแคก ไอแคก เป๋นหวัดเป๋นไอในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันก็บ่ใจ้เหมือนก่อนนะ แต่ก่อนนี่ถ้าได้ยินใผไอนะ เออ มันเป๋นหวัดโลดนั่น กิ๋นยาแล้วนอน ทำตั๋วหื้ออุ่นๆ เน่อ เซาะหายามากิ๋นเนี่ย บ่าเดี่ยวนี้หันใผไอไหนบ่ได้สะดุ้งเลยโลด กันเปิ้นตังใต้ตังเหนือต๋ามขี้ข้างเฮาพ่องนี่เนาะ ไอแคกๆ เนี่ยสะดุ้งนะ มันลั่งแหกกะนี่เนาะ เนี่ย ปี้น้องต้านผู้ฟัง โรคห่าไวรัสเนี่ย มันตึงไปไหน มันหวันอยู่กับคนเฮาเนี่ย หวันอยู่กับอากาศเฮาเนี่ย เพราะฉะนั้นต้องฮักษาสุขภาพของตนเอง อาหาร เวลาจะกิ๋นก็หื้ออุ่นอยู่ก่อนนะ บางผู้บางต้านทำเนี่ยกิ๋นเมื่อเจ๊า คนเมืองเหนือเฮาเนี่ย บ้านเฮาเนี่ย ปี้น้องต้านผู้ฟังส่วนมาก เปิ้นจะเยียะกิ๋นเมื่อเจ๊าแล้วลวดเมื่อตอนนะ เยียะกิ๋นเมื่อเจ๊าลวดเมื่อตอน บางเตื้อก็ไปซื้อกิ๋น ไปซื้อกิ๋น ไปซื้อกิ๋นต๋ามตุ๊บก๊าด เฮาลองสังเกตผ่อเต๊อะ ปี้น้องต้านผู้ฟัง บ้านหลายๆ หลังเนี่ยบ่มีครัวไฟนะ บ่มีครัวไฟ ปุ้นครัวไฟไปอยู่กาดก้อมกาดแลงต๋ามถนนหนตางนะ ตี้มันขายของข้างตางอะ ครัวเขามีปุ้น ตี้บ้านนี่มี สมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นบอก ป้ออุ๊ยแม่อุ๊ยเปิ้นว่า เต๋าไฟเนี่ยสำคัญขนาดเลย ปี้น้องต้านผู้ฟัง บ้านไหนก็จ้างเต๊อะ จะต้องมีเต๋าไฟนะ หรือว่าห้องครัว เพราะหยัง เพราะฮีบฮอย ปู่ย่าต๋ายายคนสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะถือผี อู้ง่ายๆ ว่าเปิ้นเอาผีมาคุมคนนะ ปี้น้องต้านผู้ฟัง เปิ้นเอาผีมาคุมคนนะ สมัยก่อน ผีหยัง ผีปู่ย่า ผี เปิ้นฮ้องว่าผีอาฮัก ผีขะยะ ผีปู่ย่าก็คือผีตระกูลนั่นน่ะ อาฮัก ใผจะไปทำอะหยัง บ่ว่าจะเป๋นตี้ลับตี้แจ้งเนี่ย ปี้น้องต้านผู้ฟัง ผีปู่ย่านี่หัน ผีปู่ย่านี่ฮู้ อย่างน้อยๆ ก็ตั๋วเฮาเนี่ยฮู้ ว่าเฮาเยียะอะหยัง คนเฮานี่มันมีจิตสำนึกโลด ปี้น้องต้านผู้ฟัง ในสมัยตะก่อนเนี่ย เปิ้นเอาผีมาคุมคน เวลาใผจะไปหั้นไปนี่เนี่ย ไปหั้นขันข้าวตอกดอกไม้ ไปบอกไปกล่าวผี เนี่ย หมู่นึ่ง คือผีปู่ดำย่าดำ ไปบอกตี้หม้อนึ่งหื้อเข้าเต๋าไฟ เอากำข้าวนี่ไปวาง ไปวางตี้ก้นเส้าเต๋าไฟหั้น สามกำ สมมุติว่าเฮาก่ำลังนึ่งข้าว ก็เอากำข้าวเนี่ยไปวางตี้หูหม้อนึ่งเนาะ แล้วก็บอกหื้อเปิ้นว่า โอ้ บ่าเดี่ยวเนี่ย ลูกเต้าเหล่าหลาน หรือว่าข้าเจ้า หรือว่าผม หรือว่าตั๋วแห่งข้าเนี่ย จะไปเยียะก๋านทำงาน จะไปซอกเงินซอกทองเน่อ ขอหื้อตุ๊คุ้มครองฮักษา แม้กระทั่งว่าเจ็บเป๋นเมื่อยไข้เนี่ย ก็ไปบอกไปหยังหื้อเปิ้น ก็ปรากฏว่าอยู่ดีสบาย คนตี้ไปเยียะก๋านทำงานตี้ไหนตี้ไหนก็แล้วแต่ ปี้น้องต้านผู้ฟัง เมื่อบอกผีปู่ดำย่าดำแล้วก็มาบอกผีปู่ย่า ผีปู่ย่าเปิ้นจะมีหิ้ง บางตี้บางแห่งเปิ้นแป๋งศาลไว้ มีเสาสี่ต้น เปิ้นแป๋งไว้เป๋นบ้านหลังน้อยๆ เนี่ย ไว้ตี้บนหัว ตางเหนือบ้านน่ะ ลูกเต้าเหล่าหลานจะไปเยียะก๋านทำงานตี้ไหนตี้ไหนก็ไปบอกเปิ้นตี้หั้น ว่าจะไปเยียะก๋านเน่อตี้หั้นตี้นี่ เ ปิ้นก็จะตวยดูแล ปี้น้องต้านผู้ฟัง เปิ้นจะตวยดูแล ถ้าใผไปทำอะหยังผิดฮีตผิดฮอย ปี้น้องต้านผู้ฟัง โดยเฉพาะแม่ญิงนี่ ผีปู่ย่าเปิ้นดูแลแต๊นะ ในสมัยนั้นน่ะ แม่ญิงนี่ถ้าไปตี้ไหน บ่ว่าจะเป๋นเมื่อค่ำเมื่อคืน ไปผิดผี หรือว่าไปโดนเปิ้นล่วงละเมิด จับมือจับแขน ไปกอดไปเกี้ยวไปหว่านอย่างนี้นะ มันได้เนอะ ถ้าไปโดนอย่างนั้นเนี่ย ต้องขะใจ๋ปิ๊กมาบอกหื้อป้อหื้อแม่ หรือมันก็แจ้งข่าวมาตังบ้านนะ ว่าเดี๋ยวนี้มันเป๋นอย่างอี้เน่อ ป้อแม่ หรือว่าปู่ย่าตายายตี้ฮู้ เปิ้นก็จะแป๋งขันขอขมาหื้อ เออ บ่าเดี่ยวนี้หลานลูกมันไปเยียะก๋านปู๊น โดนใผบ่ฮู้มากอดมาหว่านว่า หรือว่าเตียวไปดื้อๆ ไปโดนคนผีบ้า คนผีบ้าบ่าเดี่ยวนักเหียนะ ปี้น้องต้านผู้ฟัง ลองฟังข่าว ลองติดต๋ามข่าวดู โอ้ บ้า บ้าเกิน นัก เพราะหยัง มันไปกิ๋นยาบ้านะ ไปกิ๋นยาบ้าพ่อง ไปดมกาวพ่อง กิ๋นเหล้านักพ่อง ก๋ายเป๋นคนบ้านัก ไอ้ป้ออุ๊ยแม่อุ๊ย หรือป้อแม่ก็จะบอกหื้อผีปู่ย่า ว่าไปโดนเขาอย่างนั้นอย่างนี้เน่อ ก็มาขอสุมา มันโดยบ่ได้ตั้งอกตั้งใจ๋ว่าอั้นเต๊อะ เปิ้นก็อภัยหื้อ แต่ถ้าเฮาไปทำผิดผี โดยความตั้งใจ๋คนเดียวแล้วก็ปิดเงียบไว้นะ บ่อู้ใผฟังนี่นะ ปี้น้องต้านผู้ฟัง ระวังเต๊อะ ผีอาฮักตี้ฮักษาครอบครัวเฮาเนี่ย มันจะลงโต้ษ อาจจะทำหื้อเจ็บป่วยเมื่อยไข้ เจ็บเก๊าเมาหัว ไปหาหมอก็บ่หาย กิ๋นยาหยังตึงบ่หาย ตึงบ่หาย นอกจากนี้มันยังจะมาเยียะหื้อคนในบ้านในครอบครัวน่ะ ผีตั๋วเดียวกั๋น หรือว่าดีบ่ดี ถ้าใผขวัญอ่อน มันเข้าสิงเลยนะ ปี้น้องต้านผู้ฟัง เข้าสิงเข้าแฝงอะ จี้หน้าด่าเลยอะ ประจานเลยนะ จะต้องอั้นจะต้องอี้ ประจานเลย นะ คนสมัยก่อนเนี่ย ลูกเต้าเหล่าหลาน บ่ว่าใผจะอยู่ตี้ไหน ปี้น้องต้านผู้ฟัง พอฮอดเถิงประเพณีมาเถิง เป๋นต้นว่าปี๋ใหม่เมืองเหนือเฮาก็ดี ปี๋ใหม่เมืองเหนือ เดือนเก้าก็ดี ตี้มันไขว่เวลาเติงเวลาตี้เปิ้นจะเลี้ยงผี หรือว่าถวายเครื่องบรรณาการ ถวายเครื่องสังเวยหื้อแก่ผีหอผีเฮือน ผีปู่ย่าอาฮักเนาะ ในช่วงปี๋ใหม่ก็ดี เดือนเก้าก็ดี อยู่ตี้ไหนตี้ไหนก็จะปั้นกั๋นมาหมด ปี้น้องต้านผู้ฟัง ปั้นกั๋นมา เรียกว่าอยู่พร้อมหน้า มาหาป้อหาแม่ หาปี้หาน้อง ไปอยู่จังหวัดไหนก็แล้วแต่ มีลูกมีหลานเหลนกั๋นกี่คนก็มาเปาะมาอยู่ตวยกั๋นละ มาปะกั๋น เรียกว่าถ้ามีงานนี่ปะกั๋น บางตี้บางแห่งสมัยเฮาเป๋นละอ่อนเนี่ยเฮาจะหัน อย่างมีครอบครัวเนี่ยนะ ลูกหลานเปิ้นนัก พอเถิงปี๋ใหม่กำเนี่ย ปี้น้องต้านผู้ฟัง ลูกเต้าเหล่าหลานจะอยู่ตี้ไหนไหนก็จ้างแล้วมาหมด สมัยก่อนนี่เปิ้นไปยืมหมอนยืมผ้าห่มตี้วัดได้หรอก เสร็จแล้วก็ซักเครื่องซักหื้อมันสะอาด เอาไปส่ง เนี่ย ตางวัดเปิ้นจะมีเป๋นตู้เป๋นตู้ แล้วก็ไปยืมผ้าห่มยืมหมอนตี้วัดว่า โอ้ ลูกเต้าเหล่าหลานมีหลายอะ มีอยู่ครอบครัวนึ่งมีเป๋นซาว ฐานะดีหน่อย เปิ้นก็จะทำก๋านฮ้องขวัญประจ๋ำปี๋ละ เอาลูกเต้าเหล่าหลานมานั่งเรียงกั๋น มีกี่คนมาหมดอะ เต็มบ้านอะ ก็มีขันบายศรี หมากปองงามเนี่ย คนสมัยก่อนเปิ้นทำอะ ปี้น้องต้านผู้ฟัง แบบประเพณีล้านนาของเฮาเนี่ย เมืองเหนือของเฮา โอ้ มีกี่คนก็ไก่มีต้าเนอะ ไก่คนกู้ คนกู้อะ คนกู้ คนกู้ ตั้งยายทึบ ป้ออาจ๋ารย์ ก็จะมากล่าวทำพิธีหื้อในช่วงพลบค่ำอะ ปี้น้องต้านผู้ฟัง ช่วงพลบค่ำเนาะ ประมาณสัก 5-6 โมง เปิ้นจะมากล่าวทำพิธี ประก๋านแรกก็จะปัดเคราะห์หื้อก่อน ปัดเคราะห์กู้คนน่ะ ปี้น้องต้านผู้ฟัง เอาด้ายสายสิญจน์รอบกู้คน ปัดเคราะห์แล้วเปิ้นก็จะฮ้องขวัญ แล้วก็จับสลากเม็ดข้าวเนาะ เมื่อขวัญมาแล้วเปิ้นก็จะกล่าวกำมัดมือ ปี้น้องต้านผู้ฟัง หื้อลูกเต้าเหล่าหลานตี้มาในวันนั้นนะ เสร็จเรียบร้อยแล้ว ลูกเต้าลูกหลานตี้มาจุมนุมกั๋นในวันนั้น ตางผู้นำครอบครัวได้จัดทำพิธีกรรมตางล้านนาหื้อ เปื้อหื้อเขาได้อยู่เย็นเป๋นสุข บ่หื้อเจ็บป่วยเป๋นหยังนะ โดยเอาผีปู่ย่าอาฮัก ผีบ้านผีเฮือนเนี่ยจ้วยกั๋นดูแลฮักษาลูกเต้าเหล่าหลาน ช่วงนั้นน่ะ ปี้น้องต้านผู้ฟัง แล้วใผทำผิดบ่ได้เนาะ ผีปู่ย่ามันจะมาอาละวาด มันมาด่าหมด บ่ว่าตี้ฮับตี้จ้างมันฮู้หมดอะ อันนี้เป๋นประเพณีตี้ตางล้านนาเจ้าเหนือเฮาทำ หลังจากนั้นปี้น้องต้านผู้ฟัง พอสิ้นปี๋แล้ว สิ้นพิธีกรรมแล้วก็แยกย้ายกั๋นไปบ้านใผบ้านมันเนาะ จะไปอยู่ตี้ไหนตี้ไหนก็ไปต๋ามอัธยาศัยของใผของมัน ก็ปรากฏว่าครอบครัวนั้น ตระกูลนั้นอยู่เย็นเป๋นสุข ปี้น้องต้านผู้ฟัง อยู่เย็นเป๋นสุข เพราะหยังเปิ้นบ่ละฮีบฮอยประเพณีตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมา มาจ๋นเถิงฮอดเฮาเนี่ย เปิ้นเถิงอยู่เย็นเป๋นสุขกั๋น ในสมัยก่อนนะ ปี้น้องต้านผู้ฟัง กับยุคปัจจุบันเนี่ยมันต่างกั๋นนัก โอ้ ไปเป๋นร้อยโยชน์ ต่างกั๋นนักขนาดเลย เอา โอ้ เถิงเปอร์เซ็นต์นี่ โอ้ มันห่างไก๋กั๋นไป ทำเป๋น 50-60% ละ เลยนะ ในยุคนั้นสมัยนั้น ปี้น้องต้านผู้ฟัง เฮามาสังเกตดูคนน่ะ มันบ่ใจ้มีนักเหมือนบ่าเดี่ยวหรอก ในยุคสมัยก่อนเนี่ย ในตึงประเทศเฮาเนี่ยจะมีประชากรประมาณบ่กี่ล้านน่ะ บ่กี่ล้าน บ่เถิง 4 ล้านด้วยซ้ำนะ ตึงวันเนี่ย โอ้ นักหนาปาป้าน มันขยายเผ่าพันธุ์ไง ขยายเป๋นลูก จากลูกก็ไปเป๋นหลาน จากหลานก็ไปเป๋นเหลน เออ ครอบครัวนึ่งมีสัก 40-50 ปัจจุบันนี่ โอ้ ขยายไปเป๋นร้อยนะ มันนัก เมื่อมันนัก ปี้น้องต้านผู้ฟัง คนจ๋ำนวนประชากร บ่ว่าในหมู่บ้านชุมชน รวมไปเถิงอำเภอ รวมไปเถิงจังหวัดนะ เมื่อคนมันนักขึ้น แล้วเทคโนโลยี ก๋านสื่อสาร ก๋านสื่อสารเนี่ย มันก็แพร่หลายนักขึ้น ปี้น้องต้านผู้ฟัง ใผจะไปเยียะอะหยังตี้มันบ่ดีบ่ดังนี่บ่ได้นะ บ่ได้ ทำบ่าเดี่ยวนี้แป๊บเดียวนะ ฮู้กั๋นทั่ว แทบว่าจะทั่วโลกนะ ปี้น้องต้านผู้ฟัง เพราะหยัง มันมีเฟซมีไลน์อะ แล้วมันมีกล้องวงจรปิด จะไปกึ๊ดว่า โอ้ คุยเยียะอันนี้กำม้อย ใผตึงฮู้ ใผตึงบ่หันเนี่ย กำโบราณของคนแต่ก่อนนี่ เปิ้นจะเจื้อเรื่องผีมาคุมคน ทำหื้อมีก๋านอยู่เย็นเป๋นสุข ปี้น้องไปไหนก็สบายอกสบายใจ๋ ลูกเต้าเหล่าหลานไปตี้ไหน ป้อแม่ก็อุ่นอกอุ่นใจ๋ พอในยุคปัจจุบันเทคโนโลยีมันก้าวไก๋ ปี้น้องต้านผู้ฟัง บ่ว่าเฮาจะไปตางใดมาตางใด ใผใค่ฮู้ใค่หันเนี่ย สมมุติว่าเฮาอยู่ต่างประเทศ สมมุติเฮาอยู่ต่างจังหวัด เฮาใค่หันบ้านตั๋วเก่า กดในโทรศัพท์โลด กดหยังโทรศัพท์หั้น เพราะว่าเปิ้นฮ้องว่าหยัง สมมุติว่าบ้านเฮามีวงจรปิด มีกล้องวงจร เฮาสามารถแอดเอากล้องวงจรนั้นมาอยู่ในโทรศัพท์เฮาได้ ก็กดผ่อในหั้นว่าบ้านเฮาเป๋นจาใด เป๋นใด ใผไปใผมาจาใดอะ ปี้น้องต้านผู้ฟัง มันตันสมัย ตันสมัย เพราะฉะนั้นถ้าไปเยียะอะหยังตี้ไหนๆ เนี่ย มันตึงป๊นเอ็มป๊นกฎหมาย ปี้น้องต้านผู้ฟัง อู้เถิงสมัยก่อนเปิ้นเอาผีมาคุมคน ปรากฏว่าก๋านทะเลาะเบาะแว้งความสามัคคีอะหยังเนี่ย เกิดขึ้น โอ้ นักหนาปาป้าน จ๋นว่าวัฒนธรรมประเพณีฮ่อมเก่าฮอยเดิมโพดมาจ๋นเถิงตึงวันนี้นะ โพดมาเถิงตึงวันเนี้ย เพราะคนแต่ก่อนเนี่ยเปิ้นมีวัฒนธรรมประเพณี มีฮีตมีฮอยตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติ แต่ต่อมาปัจจุบันเทคโนโลยีมันก้าวไก๋นะ จิตใจ๋ของคนเฮาเนี่ย ห่างจากศีลจากธรรม ปี้น้องต้านผู้ฟัง ห่างจากศีลจากธรรมนะ ห่างจากศีลจากธรรม ถ้าคนไหนห่างจากศีลจากธรรม ปี้น้องต้านผู้ฟัง อันนี้บ่ได้อู้ว่าหื้อใผนะ ต๋ามหลักอะ เมื่อจิตใจ๋บ่มีศีลบ่มีธรรมเนี่ย ปี้น้องต้านผู้ฟัง ทิฐิมันสูง ทิฐิมันผุดขึ้นมา ทิฐิกับสันดานเนี่ยมันอยู่ตวยกั๋นหั้นแหละ ปี้น้องต้านผู้ฟัง คนตี้จิตใจ๋เป๋นศีลเป๋นธรรม หน้าต๋าเปิ้นจะเบิกบานโลด อู้ม่วน ผ่อต๋าใสอะ นี่เป๋นต้น หน้าต๋าเปิ้นก็ใสอยู่ตลอด เบิกบานอะ ถ้าเฮาได้อู้ได้จ๋าตวยม่วนอกม่วนใจ๋ ปี้น้องต้านผู้ฟัง เรียกว่าสันดานหรือทิฐิมันลดลงไป มันจ๋มลงไป ปี้น้องต้านผู้ฟัง จ๋มลงไปพุ้น แต่ถ้าคนไหนจิตใจ๋บ่มีศีลบ่มีธรรม คือบ่ฮู้ศีลบ่ฮู้ธรรมเลยอะ มันว่าบ่ดี มันถามละ มันเป๋นจาใดว่าบ่ดี เนี่ย เมื่อสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง เวลาเฮามีลูกเต้าเหล่าหลาน เปิ้นจะไปฝากไปป๋งไปปั๋น สมมุติเป๋นลูกผู้จายเนาะ มันมีใจ๋ฮักใค่ไปอยู่วัดอี้นะ มันมีใจ๋ฮักใค่ไปเฮียนหนังสือนะ ป้อแม่ก็จะ บางทีก็บ่เอาขันดอกไป บางทีก็มีขันข้าวตอกหน่อไม้ไปตวย อย่างเฮาจะเป๋นขยมวัด วันนั้นข้าวตอกหน่อไม้ไปตวยลง ป้อแม่ไปตวย ไปหาตุ๊เจ้า ไปหาหลวงป้อ ไปหาครูบาอาจ๋ารย์ ไปหาเจ้าอาวาส แล้วก็ไปป๋งไปปั๋นโลด ปี้น้องต้านผู้ฟัง ว่า โอ้ ลูกผมก็มีคนเดียวนะ เนี่ย มันก็ใค่ฮ่ำใค่เฮียนตังศีลตังธรรม ใค่มาอยู่วัดอยู่วา ใค่บวชว่ะ เอามาฝากเป๋นขยม มาป๋งมาปั๋นหื้อหลวงป้อครูบาอาจ๋ารย์เนาะ จ้วยดูแลผ่อกวาย เอาเหมือนลูกเหมือนเต้าโลด ปี้น้องต้านผู้ฟัง แล้วเปิ้นก็สอนกั๋นแต๊นะ คนสมัยก่อนเนี่ย ดีบ่ดีก็เฆี่ยนละ อี่น้อง โธ่ เฆี่ยนเอาจ๋นน่องหย่อนว่ะ บางทีก็น่องบ่แตกอะ เปิ้นเฆี่ยนนะ วัดหัวพ่องนะ ยะสะปะ เพราะฉะนั้นคนตี้อยู่วัดเนี่ย ก่อนตี้จะบวชนี่นะ ปี้น้องต้านผู้ฟัง ถ้าอ่านธรรมบ่ได้ เฮียนตั๋วเมืองบ่ได้ เปิ้นบ่ใจ้หื้อบวชน่ะ คนในสมัยนั้นน่ะ ต้องไปอยู่วัดบ่ต่ำอย่างน้อยๆ ก็ 3-4 ปี๋ พวกปี้น้องต้านผู้ฟัง น้อยๆ ก็ 3-4 ปี๋บวช ต้องอ่านธรรมได้ อ่านตั๋วเมืองได้เนาะ สวดมนต์ได้เนาะ เถิงจะได้บวช ถ้าบ่อั้นเปิ้นบ่ใจ้หื้อบวชลูก ในสมัยก่อน เพราะฉะนั้นในยุคก่อนกับปัจจุบันเนี่ยมันต่างกั๋นนัก ปี้น้องต้านผู้ฟัง เมื่ออู้เถิงก๋านบวช บวชแล้ว ปี้น้องต้านผู้ฟัง เพราะว่าจิตใจ๋มันเป๋นศีลเป๋นธรรมโลด จิตใจ๋มันงาม มันมีพื้นฐานในก๋านเฮียนฮู้ ฮู้จักศีลจักธรรมละ เป๋นขยมวัดเนี่ย อาราธนาศีล อาราธนาธรรมได้หมด ธรรมอานิสงส์บวชนี่ท่องได้กำปากนะ เฮียนเผียวินัยมุขสะปะสะเปดอะ ตี้เปิ้นหื้อเฮียน จ๋ำเป๋นต้องเฮียน แล้วเปิ้นสอนหื้อคนขยันตวย ปี้น้องต้านผู้ฟัง ในสมัยก่อนนี่นะ ในวัดเนี่ยมันเป๋นสนาม เป๋นดิน บางวัดก็มีดินแดง บางวัดก็มีดินดำหรอก เป๋นป่าหญ้า ป่าหญ้า เปิ้นก็จะแบ่งต๋าหื้อเนาะ แบ่ง มีกี่คนกี่คน มีห้าคนก็แบ่งต๋าหื้อ เนี่ย หื้อจ้วยกั๋นทำความสะอาด ต๋าใผต๋ามัน ล็อกใผล็อกมัน หื้อสะอาดอยู่ตลอดอี้เนาะ อันนี้เป๋นก๋านสอนหื้อคนขยัน แล้วทีนี้แบ่งเวรกั๋นทำละ แบ่งเวรกั๋นล้างถ้วยพ่อง ตักน้ำพ่องในสมัยยุคนั้นน่ะ มันบ่ใจ้มีน้ำบาดาล บ่ใจ้มีแป๊บน้ำอย่างตึงวัน บ่ใจ้มีมอเตอร์ดูดน้ำขึ้นลง สมัยนั้นต้องใจ๊น้ำคูเนี่ย ปี้น้องต้านผู้ฟัง น้ำคูเหล็ก น้ำคูสังกะสีนั่นนะ น้ำบ่อ ก็ใจ๊แฮ้ว ใจ๊แฮ้ว หรือว่าใจ๊น้ำทุ่งมัดเจื้อกหย่อนลงไปตักขึ้นมาใส่น้ำคู แล้วก็ติ้วโลด ปี้น้องต้านผู้ฟัง บางทีก็หาบ เอาไปใส่ห้องส้วมพ่อง เอาไปใส่หม้อน้ำพ่อง ตึงยายทึบอะนะ ใส่น้ำต้นพ่อง สมัยยุคนั้นน่ะ อันนี้เวรตักน้ำ เปลี่ยนกั๋นนะ หมอนั้นล้างถ้วย ล้างถ้วยอย่างเดียววันค่ำ หมอนั้นตักน้ำก็ตักน้ำอย่างเดียววันค่ำ บ่หื้อแห้งนะ ต้องรับผิดชอบหน้าตี้ของใผมัน หมอนั้นเจ็ดกุฏิ ถูกุฏิ เอาบ่าป๊าวแห้งเนี่ยมาผ่าเกิ่ง ถูกุฏิ ก็ถูอยู่หั้นน่ะวันค่ำนะ ถูอยู่หั้นวันค่ำ หมอนั้นกวาดทำความสะอาดเนาะ ก็กวาดอยู่หั้นวันค่ำ แต่บ่ใจ้เยียะวันค่ำนะ หมายความว่าในวันนั้นน่ะ ต้องดูแลความสะอาด ต๋ามหน้าตี้ของใผของมัน ในสมัยยุคนั้นน่ะ เปิ้นสอนหื้อคนฉลาด สอนหื้อคนฮู้ สอนหื้อคนขยัน ปี้น้องต้านผู้ฟัง ทำสารพัดทุกอย่างนะ อันนี้ก็เป๋นเรื่องตี้เอามาเล่าหื้อฟัง มีหลายคนมาจ่ม ปี้น้องต้านผู้ฟัง ใผๆ มาก็มาจ่ม โอ้ย หลานข้าเจ้า ลูกข้าเจ้า มันตึงบ่เยียะหยัง ลูกมากิ๋นอย่างเดียว กิ๋นอิ่มแล้วมันไปแอ่วละ ลูกหลานบางผู้บางต้าน บางผู้บางคนเนี่ย ดูโทรทัศน์วันค่ำ โอ้ บางคนก็ซ้ำมาเล่นเกมวันค่ำเนี่ย ยิ่งปัจจุบันนี้ซ้ำฮ้าย ปี้น้องต้านผู้ฟัง มันมีจานดาวเทียมเนาะ มันมีหลายช่อง หลายสถานี บางสถานีมีหนังออกวันค่ำ ออกวันค่ำคืนฮุ่ง มันตึงมีกึ๊ดก๋านหยังเนี่ย ละอ่อนในยุคปัจจุบันนี่กับสมัยก่อนนี่มันต่างกั๋นนะ ปี้น้องต้านผู้ฟัง โดยเฉพาะละอ่อนแม่ญิงเนี่ย เฮาลองสังเกตผ่อเต๊อะ บ่ว่าลูกใผหลานใผอะ นึ่งข้าวบ่ใจ้จ้างลอ เยียะกิ๋นก็บ่ใจ้จ้างลอ ต้องไปหากิ๋นตังนอกนะ ต้องไปหากิ๋นคนเดียว ใผคนเดียวมันตังนอกปู๊น บ่กึ๊ดอะว่าแมลงนี่เอาหยังมากิ๋น จะเยียะหยังกิ๋นเนี่ย จะเยียะหยังกิ๋นดี เปื้อเอาไว้วันพูกได้ บ่กึ๊ดหรอก พอกิ๋นแล้วก็บ่กึ๊ดหรอกว่าวันพูกจะกิ๋นหยัง อันนี้คือยุคแต่ก่อนกับยุคปัจจุบัน ยุคปัจจุบันเนี่ย คันใค่กิ๋นก็ไปกาดละ ไปกาดหรือไปฮ้านก๊า ต๋ามตี้เปิ้นขาย เยียะกิ๋นขายพวกปี้น้องต้านผู้ฟัง มันง่าย แทบจะฮ้องได้ว่าหลายๆ บ้านบ่มีเต๋าไฟ บ่มีครัวไฟ ผีปู่ย่า ผีมื้อนึ่งไหข้าวมีตี้อยู่ละ บ่อยู่ก็บ่ได้กิ๋นน่ะ เพราะเปิ้นกิ๋นฮอยข้าวฮอยน้ำ พออยู่บ่ได้กิ๋นปั๊บ หนีไปอยู่กาดนัดกาดแลงเหีย ก็เลยมีปัญหาสัมปะเกิดขึ้นกับคนหลายๆ คน ปี้น้องต้านผู้ฟัง อันนี้เฮาอู้เถิงฮีตเถิงฮอย ตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมา อากาศเป๋นพิษโควิดแพร่หลาย เป๋นอันตรายยากจักต๋ายเฒ่า ปี้น้องเฮาอาหน้าต๋ากำเศร้า กระเป๋าบางเบาทั่วทิศ จักเปิ้งภายในบ่ได้สักนิด จิตใจ๋ อิดใจ๋แต๊เจ้าเนอหน่าย พ่องก็ตุ๊กข์ยากล้ำ น้ำต๋าปอไหล อยู่บ้านบ่ดายกิ๋นก้าไข่ต้ม กิ๋นก้าไข่ต้ม บ่ดายนี่ไข่บ่ดายแก่น 5-6 บาทกั๋นนะ ปี้น้องต้านผู้ฟัง อันนี้ป้อหลวงก็บ่ได้เกยเซื้อ เขามาอู้ฟัง โอ้ ไข่ตี้เฮากิ๋นตึงวันนี้แก่น 5 บาทกั๋นนั้นนั่น แก่น 2-3 บาท อันต้องเป๋นหยังฮู้ลูก เนี่ยมันเถิงหน่วยใหญ่ว่ะ ไข่สองฟองเนี่ยเอามาทอดได้จานนะ อันหยังก็ปูดก็แปงว่ะ เมื่อมันเป๋นภาวะเศรษฐกิจอะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้มีก้าบ้านเฮา เดือดร้อนกั๋นไปทั่วโลก ทั่วโลก อย่างน้ำมันเนี่ยก่ำลังลดราคาลำเดียวเนี่ย วันนี้ลดละ เมื่อ เมื่อบ่กี่อาทิตย์ตี้ผ่านมาเนี่ย ธรรมดารถเก๋งนี่ ถ้าเฮาเติมเต็มถังเนี่ย ปี้น้องต้านผู้ฟัง มันจะประมาณสูงสุดอะ 800 820 บางทีก็ 700 ป๋าย ถ้าน้ำมันมันยังเหลือพ่อง โอ้ ตี้ผ่านมานี่ไปเติม 1,500 บ่เต็มถังอะ ปี้น้องต้านผู้ฟัง ครั้งจัดนักอะ เนี่ย มันบ่ใจ้มีก้าบ้านเฮาเดือดร้อน ทั่วโลกเลย ปี้น้องต้านผู้ฟัง ลองสังเกตฟังข่าว อย่างในต่างประเทศ ประเทศอินเดียเนี่ย เป๋นฮินดูเขา บ่ได้ขี่รถอะ บ่มี มีรถ แต่ใจ๊บ่ได้ ถ้าใผไปซื้อน้ำมันเนี่ย ปี้น้องต้านผู้ฟัง ต้องไปขึ้นทะเบียนก่อนลูก ไปหาผู้นำหมู่บ้าน ไปหาผู้นำชุมชน ว่าเฮามีความจ๋ำเป๋น เฮาใจ๊รถ เพราะอะหยัง เฮามีความจ๋ำเป๋นจาใด แล้วเฮามีรถกี่คันเนี่ย ปี้น้องต้านฟัง บ่ใจ้อิสระเสรีนะ เปิ้นก็จะลงทะเบียนและหื้อเหรียญไปนะ ว่าหมู่นี้มีความจ๋ำเป๋นต้องใจ๊รถ ต้องใจ๊น้ำมันเนี่ย บางทีไปรอคิววันค่ำบ่ได้เติมน้ำมันเนี่ย ปี้น้องต้านฟัง ประเทศอินเดีย ลองฟังข่าว ติดต๋ามข่าวแล้ว เพราะว่าเศรษฐกิจมันยิ่งกว่าบ้านเฮา มันยิ่งกว่าบ้านเฮา เพราะอะหยัง จ๋ำนวนคนมันนักอะ ปี้น้องต้านผู้ฟัง บ่ใจ้เหมือนก่อนลูก ในยุคปัจจุบันเนี่ย มันบ่ใจ้เหมือนก่อน แต่ก่อนนี่ โอ้ มันมีความอุดมสมบูรณ์ คนก็บ่ใจ้หลาย คนก็บ่ใจ้นัก ในยุคปัจจุบันนี่มันได้ มันเหมือนสมัยก่อนละ มันมีก๋านพัฒนาไปหลายรูปแบบ นี่ก็มาอู้ฟังบ่ได้ ปี้น้องต้านผู้ฟังก็บ่ได้ว่าหยังไป ก็ลองติดต๋ามข่าว เวลาดูโทรทัศน์ก็จะไปดูก้าละคร เวลาฟังวิทยุก็บ่ดีฟังก้าละคร บ่ดีฟังก้าซอ บ่ดีฟังก้าเพลงนะ ไหลหาม่วนๆ เฮ้อ ฟังข่าวพ่อง เปิ้นจะมีข่าวทุกต้นชั่วโมง เฮาจะได้ฮู้ความเคลื่อนไหวของบ้านของเมือง ว่าตังหั้นกา ตังใต้ ตังเหนือ เปิ้นอยู่สุขสบายอย่างใด มีปัญหาหยังเกิดขึ้นในวงก๋านสังคม ฟ้าฝนจะเป๋นอย่างใด พยากรณ์อากาศ เปิ้นนึ่งออกอากาศกู้เจ๊าอะ ปี้น้องต้านผู้ฟัง ว่าวันนี้ภาคเหนือต๋อนล่างต๋อนบน ภาคไหนภาคไหนจะมีฝนตกหนักตกน้อยอะ ปี้น้องต้านผู้ฟัง เปิ้นจะบอกตึงวันนะ ตึงวันนะ แล้วมันก็เป๋นตี้ แต่ก่อนนี่บ่ใค่เจื้อนะ ปี้น้องต้านผู้ฟัง มีหลายคนเนาะ เถียงวิทยุ เปิ้นว่าวันพูกนี้ พระอาทิตย์หรือว่าดวงอาทิตย์จะขึ้น 6 โมง 1 นาทีเนาะ แล้วจะตกทำเวลา 17 กับทำ 9 นาทีเนาะ น้ำจะขึ้นสูงต้าน จะลงสูงตะเอง เปิ้นจะว่าเนาะ โอ้ มันเถียงวิทยุ โอ้ เป๋นโม้ มันโม้ ยังบ่เถิงวันพูกเตื้อ มาอู้ละไอ้เนาะ โอ้ บ่เจื้อไหม บ่เจื้อเง้าอะ เถียงวิทยุ คนละก่อนเนาะ คนละก่อนละ โอ้ ทำคนนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นมีศีลจ๋ำดี ฟังข่าวต่างประเทศตึงวัน แจ้งเจ๊ามาตึงฟังละ แจ้งเจ๊ามาก็ฟังละ เปิดวิทยุฟังข่าว ฟังอยู่จนนั้นน่ะ ตึงวัน ตึงวัน และจ๋ำหมดเนาะ ปี้น้องต้านผู้ฟัง ศีลจ๋ำเปิ้นดีเนาะ ศีลจ๋ำเปิ้นดี ไปตี้ไหนเปิ้นก็อู้เรื่องต่างประเทศนั่นแหละ ว่าประเทศนั้นเป๋นอย่างนั้น ประเทศนั้นเป๋นอย่างนี้นะ เออ มันฮู้หมด ปี้น้องต้านผู้ฟัง แล้วก็บ่ถ้าไปจุมันนะ เพราะมันเป๋นคนตี้ติดต๋ามข่าว มันฟังข่าวตึงวันเนี่ย บ่ถ้าไปจุ มันฮู้หมดนะ เอาไปอู้ไปสอนคนนั้นคนนี้ได้หันซ้ำ นี่เป๋นคนตี้มีความสนใจ๋ เพราะฉะนั้น ในยุคปัจจุบันเมื่อสังคมมันมีก๋านแพร่หลาย ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาต้องทำ ก็คือนำเอาลูกเอาหลาน ลูกเต้าเหล่าหลานเนี่ย ญาติกา จักจวนกั๋น จักจวนกั๋นเข้าวัดเข้าวาเนาะ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่เอาศีลเอาธรรมเข้าสู่จิตสู่ใจ๋ละอ่อนเนี่ย ปี้น้องต้านผู้ฟัง ในอนาคตเนี่ยมันจะปกครองกั๋นยากนะ ปกครองกั๋นยาก ในสมัยก่อนเนี่ย คนเฒ่าคนแก่เปิ้นมีกุศโลบายตี้ปาละอ่อนเข้าวัดเนาะ เปิ้นตึงเตียวไปก่อนคนเดียวน่ะ มาค่ำเบิด เอานี่ไปส่งหื้ออุ๊ยกำเนาะ เนี่ย พอละอ่อนไปเถิงวัดคนเฒ่าคนแก่ เปิ้นก็ปากั๋นอู้เรื่องนั้นเรื่องนี้หื้อฟังเนี่ย ปี้น้องต้านผู้ฟัง อู้เรื่องศีลเรื่องธรรม อู้นิทานอันนั้นนิทานอันนี้ เป๋นก๋านดึงดูดจิตใจ๋หื้อละอ่อนลูกเต้าเหล่าหลานนั้นน่ะ ได้สนใจ๋เรื่องศีลเรื่องธรรม อย่างกำบ่าเก่า เจื้อก้อมอะหยังตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง เป๋นกุศโลบาย ถ้าจิตใจ๋ของเฮามีศีลมีธรรม ทิฐิและสันดาน มันมีเหมือนกั๋นทุกคน มันจะต่ำ มันจะอยู่ต่ำไป ต่ำไป ต่ำไป มันบ่ผุดออกมา ดอนเนี่ย ดอนต้งดอนนา ขุดได้นะ ปี้น้องต้านผู้ฟัง แต่ว่าถ้าสันดานในตั๋วของคนเฮาเนี่ย มันยาก มันยากตี้จะเปลี่ยนพฤติกรรมของมันได้ เพราะฉะนั้นต้องอบรมเขาตั้งแต่น้อย คนแต่ก่อนเปิ้นว่าถ้ามันจะดี หรือว่ามันจะลวก มันจะลวกจะดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันจะวอก มันต้องวอกตั้งแต่น้อย คนสมัยก่อน คนเฒ่าแก่เปิ้นว่าไว้ เมินมาแล้ว ปี้น้องต้านผู้ฟัง จะเอาเรื่องคนหัวเหลี่ยมหัวแหลม ในสมัยก่อนเนี่ยมาอู้ฟัง มีป้อก๊าเพชรพลอยคนนึ่ง ทำอาชีพขายก๊าเพชรก๊าพลอยเป๋นเวลาเมิน จ๋นมีความฮู้แตกฉานเกี่ยวกับเรื่องของเพชรของพลอยเนี่ย อยู่มาวันนึ่ง เอาขวดมาฝนเป๋นเหลี่ยม เป๋นเหลี่ยม เป๋นเหลี่ยม เอามาเช็ดมาล้างอะ ปี้น้องต้านผู้ฟัง แล้วเอาบ่มฝังไว้ในต้นกล้วย ต้นกล้วยตานี เอามาหลายเดือนนะ มาหลายเดือนละ ต้นกล้วยจ๋นห่อแก้ว ห่อขวดตี้มันเอามาทำเป๋นเหลี่ยม เป๋นเหลี่ยม เหลี่ยม เอาฝังบ่มในต้นกล้วยน่ะ โอ้ เอาบ่มไว้หั้น เมินละหลายเดือน ต่อมาก็เข้าไปค้นหาเพชรพลอยนะ ตี้ตั๋วเอาบ่มไว้ในต้นกล้วยน่ะ ดูมันเหมือนของเก่าอะ ปี้น้องต้านผู้ฟัง เออ เมื่อป้อก๊าเพชรพลอยเปิดห่อนั้นออกมา ก็เอ่ยขึ้นว่า สู อย่าไปมาหลอกกั๋นเน่อ อย่าไปมาหลอกกั๋น คนตี้เอาแก้วไปเปียะ ก็ยืนยันแน่นหนาว่าสิ่งตี้ตนถือมาเนี่ยเป๋นสมบัติของปู่เนาะ อันเนี้ยเป๋นเหมือนมรดกตกทอดของปู่ข้า เปิ้นเก็บไว้เนาะ เป๋นของเก่าของโบราณโบราณเนี่ย ป้อก๊าก็บอกว่า เอ๊ะ เฮาก็ก๊าเพชรก๊าพลอยมาเป๋นเวลาเมินแล้วนะ เฮาก็บ่เกยหันสักเตื้ออย่างงี้ แต่เฮามาดูเนี่ยมันก็บ่น่าจะใจ้ของสำคัญอะหยังอะเนาะ เออ คนคนนี้ก็ว่า เอาอี้ก็แล้วกั๋น เฮาใค่ได้เงิน นี่เนาะ ใค่ได้สตางค์สักหน่อย ป้อเลี้ยง ป้อก๊าเพชรพลอยก็ถาม ใค่ได้สตางค์สักเต้าใด เฮาใค่ได้สตางค์สัก 25 จั้งเต้านั้นนะ เพราะว่าหลานก็บ่สบาย ลูกก็บ่ใค่สบาย สตางค์ซื้อข้าวก็บ่มีเนาะ ป้ออุ๊ยก็ซ้ำมาเป๋นโควิดเหีย เอ๊ะ ป้อก๊าก็จั้งเยียะใดก็เอ็นดูมันแต๊ ช่วงเศรษฐกิจก็ตึงบ่ดี เอ้า 25 จั้งบ่ได้ สละหื้อมันไปเต๊อะ เออ มันจะมาจุมาหลอกก็ต๋ายจั้งมันเต๊อะ ตาง 25 จั้งนี่เนาะ ก็หื้อมันไป เอาไปเต๊อะ พอได้สตางค์แล้ว ปี้น้องต้านผู้ฟัง มันก็ปิ๊กบ้านมันน่ะ ปิ๊กบ้านมันนะ ต่อมามีคนหนุ่มคนนึ่งอะ เข้าไปหาป้อก๊าเพชรพลอยเนี่ย ป้อก๊าก็เอาเพชรเอาพลอยมาหื้อเลือกเป๋นก๋องเป๋นก๋องอะ เม็ดใดก็ได้มันตึงเปิงใจ๋สักเม็ด เลือกอยู่เมิน จ๋นป้อก๊ารำคาญ ปี้น้องต้านผู้ฟัง รำคาญอะ โอ้ ซื้อก็บ่ซื้อ เยียะใดก็บ่เยียะ มาเลือกอยู่หั้นเนี่ย ลมบ่ดี ก็เลยเอาแก้วก้นขวด ตี้มีคนเอามาขอวางไว้ว่าเป๋นของบ่าเก่า เป๋นมรดก ตี้ปู่ย่าตายายเปิ้นตกทอดไว้หื้ออะ เอาหื้อมันผ่อ บ่ากองมันหัน ปี้น้องต้านผู้ฟัง โอ้ย มันยิ้มแย้มแจ่มใส โอ้ คนแป๋งต๋า เป๋นขนคิงลุกแหละ ว่า โอ้ อันเนี้ยมันเป๋นของดีแต๊ๆ เลยเนี่ย เนาะ มีแถมอยู่ก่อนี่วะ ถาม เป๋นเปิงอกเปิงใจ๋ เออ อันใดก็บ่ถูกใจ๋ มาถูกใจ๋แก้วก้นขวด ตี้มีคนเอามาขอ เฮาก็จ้วยเขาไป 25 จั้งเนาะ คนนี้หันแล้วชอบอกชอบใจ๋ บอกว่าแม่นนี่งามแต๊งามว่า ดู เป๋นของบ่าเก่าแต๊ๆ เฮาจะขอซื้อแม่นนี่ สูจะเอาเต้าใดเนาะ เอ๊ะ ป้อก๊าได้ท่าก็เลยบอกว่า เออ เปิ้นซ้ำเอามาฝากไว้ จะขาย กั๋วเปิ้นจะมาว่าหื้อก๊าอี้หรอก เฮาบ่อั้นนะ สูจะเอาเต้าใดหรอก เออ ถ้าเฮาจะขายสัก 100 จั้งเนี่ย สูจะเอาไหวหรอ เอาก้า เอาก้า อี้ก็ 200 เฮาก็จะซื้อเนาะ แล้วก็ว่าแล้วก็ติดประจ๋ำ เอาติดประจ๋ำไว้นี่ก่อนเนาะ สูไปถามหาเจ้ามันเต๊อะ ติดประจ๋ำไว้ 5 จั้ง วันพูกเฮาจะมาเอาเนาะ ไอ้ป้อก๊าเพชรพลอยก็ดีอกดีใจ๋ ปี้น้องต้านผู้ฟังว่า โอ้ เป๋นไปได้อย่างใดเนี่ย เฮาผ่อแล้วมันตึงบ่ใจ้ของดีนะ แล้วหมอนี่ว่าเป๋นของเก่า เป๋นมรดกตี้มันล้ำค่า 100 จั้งมันก็จะเอาอยู่ ถ้าเฮาว่า 200 มันก็จะเอาอยู่ ก็เลยไปถามคนตี้เอามาฝาก ปี้น้องต้านผู้ฟัง ว่าแก้วหรือว่าหยังตี้สูเอาไปฝากข้าน่ะ สูจะขายเต้าใดแต๊เนาะ นะ คนตี้เอาไปฝากก็บอกว่าเฮาจะขาย 30 จั้งนะเนาะ แล้วป้อเลี้ยงหื้อเฮามา 25 จั้งแต๊ๆ เนาะ อ้อ อันเฮาจะแท่งหื้อ แท่งหื้อแหมซิม อ้อ เป๋น 40 จั้งอี้เนาะ ในใจ๋นึกละว่า กูตึงจะได้ก๋ำไรน่ะ 60 จั้ง ได้บ่ดาย บ่ดายแต๊ๆ ก็เอาสตางค์ไปเพิ่มหื้อ ในตี้สุดปี้น้องต้านผู้ฟังก็มานั่งถ้าวันใดก็ได้ โอ้ คนตี้มาตอบ คนตี้ถูกอกถูกใจ๋ว่าตึงใค่ได้ขนาดเนี้ย หายแซ็บ หายแซ็บ มันตึงมาใก้กั๋นแล้ว อันนี้เล่ห์ของคนสมัยแต่ก่อนนะ ปี้น้องต้านผู้ฟัง เรื่องของคนสมัยก่อน ก็เอามาเล่าหื้อฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ร้อยอัน ปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. เน่อ ปี้น้องต้านผู้ฟัง ก็เป๋นสถานีของปี้น้องคนฟังกู้ต้าน ต่างก็เป๋นเจ้าของ และก็จ้วยกั๋นทะนุบำรุง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง กระเดี่ยวก็แดดออก กระเดี่ยวฝนตก กระเดี่ยวสถานีลุ กระเดี่ยวแม่เว้ยมาเดือดร้อนละ มีไหนอะไรอะไรก็ได้อะ แล้วก็หลายคนปี้น้องต้านผู้ฟัง โทรมาหาว่าขอหื้อจัดรายก๋านเมื่อคืนพ่อง วันเสาร์วันอาทิตย์บ่ใจ้ได้อยู่ เฮาบ่ใจ้เป๋นข้าราชก๋านวะ เฮาเป๋นจาวบ้าน เยียะก๋านบ่ใจ้มีวันหยุดอี้เนาะ ก็ตวยใจ๋คนฟัง ปี้น้องต้านผู้ฟัง โดยได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ได้อนุเคราะห์เมตต๋าเวลาหื้อ ภาคกลางคืน 3 ทุ่มเถิง 4 ทุ่ม 9 โมงเถิง 10 โมงเมื่อคืน ทุกวันพฤหัส เฮาจะปะกั๋นตางสถานีวิทยุแห่งนี้ ก็แจ้งประสานกับคนฟังตวยเนาะ บอกต่อๆ กั๋นไปตวย ทุกคืนวันพัด 3 ทุ่ม 9 โมงเมื่อคืนน่ะ เถิง 10 โมงเนี่ย 9 โมงเถิง 10 โมง ทุกวันพฤหัส และก็ทุกวันเสาร์ 4 โมงเถิง 6 โมงแมลง ปี้น้องต้านผู้ฟัง ห้าสถานี ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ เนี่ย เวลาเนี้ย ปี้น้องต้านผู้ฟังสามารถฟังได้หลายสถานี แล้วก็สถานีวิทยุล้านนาเจียงใหม่เนี่ย พอเถิงต้นชั่วโมงเปิ้นจะตัดไปเป๋นข่าวต้นชั่วโมงเนาะ ปี้น้องต้านผู้ฟัง ตัดข่าวต้นชั่วโมงแล้ว ประมาณสัก 10 นาทีนะ เฮาค่อยมาปะกั๋น อู้กั๋น ทุกวันเสาร์นี่ตั้งแต่ 4 โมงเถิง 6 โมงแมลง และก็เป๋นประจ๋ำทุกวันอาทิตย์นะ เป๋นประจ๋ำทุกวันอาทิตย์ ถ้าวันอาทิตย์เนี่ย ปี้น้องต้านผู้ฟัง ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง แล้วก็ตั้งแต่เวลา 5 โมงเถิง 6 โมงแมลง สองเวลา ภาคบ่ายกับภาคค่ำ ฟังได้เถิงสองเวลา บ่เสี้ยงตังค์สักบาท เออ เมื่ออาทิตย์ตี้ผ่านมานี่บ่ได้ดำเนินรายก๋าน ยกเว้นว่ามันจะไปตรงกับวันศีลวันพระ ไปตรงกับวันตี้สถานีมีภารกิจไปถ่ายทอด ถ่ายทอดอันนั้นถ่ายทอดอันนี้ อันนี้เฮาจะบ่ได้ปะกั๋น อันนี้ก็มาแจ้งหื้อปี้น้องต้านผู้ฟัง ก็จ้วยกั๋นทะนุบำรุงสถานีเนาะ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่จ้วยกั๋น ก็เดี๋ยวเงียบดักปิ๊ง ป้ออุ๊ยแม่อุ๊ยก็โทรมาเดือด ได้ขออนุโมทนา อนุโมทนาว่าตังปิ้นหา ขอกราบขอบพระคุณพระเดชพระคุณหลวงป้อ ขอไหว้สา กราบขอบพระคุณ พระเถระครูบาอาจ๋ารย์ สมภารเจ้าวัด พระสงฆ์องค์เณรหลายวัด พระเดชพระคุณหลวงป้อก็ติดต๋ามฮับฟังรายก๋านของป้อหลวง ฟังบ่นานจ่มสักกำว่ะ เถระครูบาอาจ๋ารย์ หลวงป้อหลวงลุงก็ติดต๋ามฮับฟัง และก็หื้อก๋ำลังใจ๋ในรายก๋านของป้อหลวงนี่เป๋นจ๋ำนวนหลายวัดหลายตี้หลายตาง ต้องขอกราบขอบพระคุณเป๋นอย่างสูง ก็เป๋นรายก๋านตี้เป๋นวิทยาทาน ปี้น้องต้านผู้ฟัง บ่สงวนลิขสิทธิ์นะ บ่มีก๋านสงวนลิขสิทธิ์ ปี้น้องต้านผู้ฟัง ใผจะเอาไปอย่างใดอย่างใด เอาไปแป๋ เอาไปปรับปรุง เอาไปทำหื้อมันเกิดประโยชน์กับสังคม หรือว่าฟังแล้วมีความสุข เฮาก็ได้บุญนะ เฮาก็ได้บุญ เอาบุญอย่างเดียว อ่ะ ต้านตี้ถามมื้อจั๋นทร์วันดี บ่สามารถตี้บอกหื้อได้เป๋นวันเป๋นวัน มันเมิน ปี้น้องต้านฟัง ถามจ๋นตลอดเถิงออกพรรษาว่ะ จะได้วางแผนไว้ลูก จะได้วางแผนไว้นะ ถามก็ได้ อาจจะบอกหื้อนะ ปี้น้องต้านผู้ฟัง วันเดี๋ยวจะบอกหื้อ เพราะว่ามันหนัก ต้านก็เอาปฏิทินมากางนะ เอามากางแล้วเอาดินสอก็ได้ หมายไว้ หมายไว้ วันดี เพราะฉะนั้นเฮาก็จะไปปะกั๋นวันพฤหัส ถ้าวันพฤหัสสถานีติดนะ ก็จะไปปะกั๋นในวันเสาร์วันอาทิตย์ ถ้าวันเสาร์วันอาทิตย์มันตรงกับวันศีลธรรมก็บ่ได้ปะกั๋นเตื้อ เลื่อนไปเลื่อนไปนะ ปี้น้องต้านผู้ฟัง ก็จะมาอ่านกำหนดก๋าน กำหนดก๋านถ่ายทอด มีวิทยุตึงสี่ห้าสถานี ตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ทำสถานีนึ่งเถิงบ้านเถิงจอง วันนี้วันเสาร์ ปี้น้องต้านผู้ฟัง วันเสาร์วันตี้ 16 เป๋นวันตี้ วันเนี้ยเนาะ ใผจะได้เป๋นป้อเลี้ยงแม่เลี้ยงก็วันเนี้ย บ่ได้เป๋นก็วันเนี้ย มันเป๋นความหวังเนาะ ปี้น้องต้านผู้ฟัง พอเถิงวันตี้ 16 ก็มีความหวัง เมื่อเจ๊านี่หน้ายิ้มแย้มแจ่มใส ต๋อนบ่ายบางคนก็ยิ้มแย้มแจ่มใส บางคนก็หมองไปละ แต่ว่ามันยังมีความหวังอยู่ โอ้ ก็เดี๋ยวจะขอวันตี้ 1 ก็เต๊อะ แก้ตั๋วใหม่ ความหวังของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มีหลากหลายประก๋าน โดยเฉพาะในปัจจุบันเนี่ย ก็มีวันตี้ 1 กับวันตี้ 16 เนี่ย วันนี้ก็ได้มาปบปะปี้น้องต้านผู้ฟัง หลังจากได้เงียบไปหลายวัน เมื่อเสาร์อาทิตย์ตี้ผ่านมา ดูเหมือนบ่ได้ปะกั๋น แล้ววันพฤหัสก็เป๋นวัน น่าจะเป๋นวันเข้าพรรษาของพระเณร ป้อหลวงก็บ่ได้มาปะปี้น้องต้านผู้ฟัง ในช่วงตี้ผ่านมา ปี้น้องต้านผู้ฟัง แม้นว่าเปิ้นจะประกาศว่าหื้อโควิด ไวรัสโควิดเนี่ย เป๋นโรคประจ๋ำท้องถิ่นเนาะ เป๋นโรคประจ๋ำ ซึ่งมันตึงบ่ยอมไปไหน ปี้น้องต้านผู้ฟัง มันบ่ยอมไปไหน ก็มีข่าวออกมาว่าบางต้านก็ติด บางต้านเป๋นโควิดแล้วมันขาบตางไหน บางผู้บางต้านก็ไปฮักษาตั๋ว บางผู้บางต้านก็หายามากิ๋นคนเดียว เมื่อต๋อนสายของวันเนี้ย ปี้น้องต้านผู้ฟังได้ฟังข่าว ได้หันข่าวตางเฟซตางไลน์เนี่ย มีหลายหมู่บ้าน มีอยู่บ้านนึ่งเถิงขนาดปิดหมู่บ้านเลย อันนี้ในเจียงใหม่เฮาเนี่ยนะ จ๋ำบ่ได้ ปิดหมู่บ้านเลย ปี้น้องต้านผู้ฟัง ตึงหมู่บ้านนั้นติดไวรัสกั๋น แล้วก็สุ่มเสี่ยงแถม ต้องเฝ้าระวังเป๋น 600-700 ต้องปิดหมู่บ้าน และตี้ภาคอีสาน ปี้น้องต้านผู้ฟังได้ฟังข่าวเต๊อะเจ้า เยียะใดก็บ่จ้างเยียะ จะห้ามก็บ่จ้างห้าม จะว่าหื้อใผก็บ่ได้เนาะ เพราะมันเป๋นบ้านของตั๋วเก่า บางผู้บางต้านก็ไปตี้หั้นตี้นี่ต่างจังหวัด บางผู้บางต้านก็ลุกต่างจังหวัดปิ๊กบ้านเนี่ย โดยตี้บ่ได้แจ้งตางผู้ใหญ่บ้าน ตาง อสม. อย่างเงี้ย ก็เลยบ่จ้างว่าหยังหื้อใผ เป๋นบ้านของตั๋วเก่าเนาะ ปรากฏว่าบ้านนั้นสุ่มเสี่ยงตึงบ้านว่ะ ปี้น้องต้านผู้ฟัง ตางหมู่บ้านก็เลยมีมติในตี้ประชุมว่าหื้อแต่ละคนน่ะไปจ้วยกั๋นเซาะ เซาะจุ่งจาลิงพ่อง เซาะขมิ้นพ่อง กระชายนะ ไปเซาะอะหยังตี้มันเป๋นยาฟ้าทะลายโจรพ่อง อะหยังพ่องเนี่ย ปี้น้องต้านฟัง หื้อแต่ละคนน่ะไปเซาะ แล้วก็นัดหมายกั๋น เอามารวมกั๋นตี้เดียวนะ เอามาตากแห้ง แล้วก็นัดหมายกั๋นมาจ้วยกั๋นโม่กั๋นบด มาจ้วยกั๋นไซร้ มาจ้วยกั๋นปรุงเป๋นยาว่ะ ปี้น้องต้านฟัง เอาใส่แคปซูล วันแรกปอแจกกั๋นคนละ ดูเหมือนว่า 14 เม็ดอี้นะ เอาแจกกั๋นไป แล้วก็ เมื่อทำเสร็จแล้วก็จะแจกคนตึงบ้านน่ะ แสดงว่าบ้านนั้นเป๋นบ้านซุ่มเสี่ยงอะ ปี้น้องต้านผู้ฟังตึงบ้านน่ะ แต่เปิ้นก็บ่เถิงขนาดก็ต้องปิดหมู่บ้านนะ ตี้เจียงใหม่นี่ข่าวมาเจ๊าวันเนี้ย ปี้น้องต้านผู้ฟัง ดูเหมือนว่าเป๋น700 กว่าคนวะ จะเป๋นต้องปิดหมู่บ้านนี่ลอ น่ะ มันอันตราย เพราะฉะนั้นเฮาจะไปไหนมาไหนเนี่ย จะไปลืมเน่อ ปี้น้องต้านผู้ฟัง ออกบ้าน ไปไหนมาไหนต้องใส่แมสปิดหูดังเนี่ย ตี้จริงมันปิดหูดังนี่นะ ปี้น้องต้านผู้ฟัง มันอิด อิด เยียะอะหยังก็อิด ว่าอะหยังก็อิด หายใจ๋ก็อิด และอากาศบ้านเฮาเนี่ย ต๋อนเนี้ยมันวิกฤต จะว่าฤดูฝน แต่เวลาฝนตก สมัยก่อนนี่เวลาฝนตกมันจะเย็นเนาะ หลับสบาย บ่าเดี่ยวนี้ฝนตกมันก็ฮ้อน แดดออกมันก็ฮ้อน ถ้าหันแดดซ้ำไปใหญ่เลย ปี้น้องต้านผู้ฟัง ฮ้อน อยู่ไหนป้อมได้ เถิงฮ้องว่าอากาศมันวิกฤต เวลาฝนตกฟ้าฮ้อง จะไปออกต้งออกนาเหมือนสมัยก่อนน่ะบ่ได้ ปี้น้องต้านผู้ฟัง จะไปเข้าแพะเข้าป่า ไปแวะต๋ามห้างต้งห้างนา โดยเฉพาะตี้ต้นไม้ใหญ่ก็บ่ได้เลยนะ ปี้น้องต้านผู้ฟัง หื้อระมัดระวังเนาะ ในสมัยก่อนนี่ สมัยเมื่อป้อหลวงเป๋นละอ่อนเนาะ สมัยเมื่อ 40-50 ปี๋ตี้ผ่านมาเนี่ย บ่เกยได้ยินข่าวว่าฟ้าเนี่ยมันจะผ่าคน ปี้น้องต้านผู้ฟัง แต่ในยุคปัจจุบันเนี่ยมันถ้าจะเกี่ยวกับเทคโนโลยี จะเกี่ยวกับโทรศัพท์กา เกี่ยวกับของประดับก๋ายกา จะเกี่ยวกับอะหยังบ่ฮู้ ก็มีข่าวฟ้าเนี่ยผ่าคน แม้แต่นั่งอยู่หลังรถกระบะเนี่ย ปี้น้องต้านผู้ฟังนะ ในภาพ หันในไลน์ ในเฟซครับ ไปตี้ไหนมาบ่ฮู้ ปิ๊กบ้าน นั่งอยู่ตังหลังรถกระบะ รถปิกอัพ มีฟ้าแลบผ่าลงตังต๊ายรถปิกอัพคันนั้นน่ะ บาดเจ็บกั๋นไปจั๊ดหลายคน แต่บ่มีข่าวว่าต๋าย บ่ฮู้ว่าตี้ไหน เพราะฉะนั้นอากาศในยุคปัจจุบันกับแต่ก่อนเนี่ยมันต่างกั๋น ปี้น้องต้านผู้ฟังหื้อระวังตั๋ว ฮักษาสุขภาพของตนเอง ถ้าฝนตกสมัยก่อนนี่ เฮาจะอาบน้ำฝนเนาะ ถ้าบ้านใผมีรินเนี่ย มันจะหลั่งลงมา เฮาอาบน้ำฝนมาก็เฮาไปอาบน้ำตกอะ โอ้ย เย็นชุ่มฉ่ำ อาบแล้วสบายใจ๋ แต่ปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง น้ำฝนนี่บ่ได้เรื่องละ ถ้าใผไปโดนน่ะ ถ้าเฮาไปเปียะฝน ทำฝนเนี่ย ขะใจ๋ อาบน้ำสระหัว อาบน้ำสระหัว ถ้าบ่ทำอย่างอี้ก็เดี๋ยวเป๋นหวัดละ ไอแคก ไอแคก เป๋นหวัดเป๋นไอในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันก็บ่ใจ้เหมือนก่อนนะ แต่ก่อนนี่ถ้าได้ยินใผไอนะ เออ มันเป๋นหวัดโลดนั่น กิ๋นยาแล้วนอน ทำตั๋วหื้ออุ่นๆ เน่อ เซาะหายามากิ๋นเนี่ย บ่าเดี่ยวนี้หันใผไอไหนบ่ได้สะดุ้งเลยโลด กั๋นเปิ้นตังใต้ตังเหนือต๋ามขี้ข้างเฮาพ่องนี่เนาะ ไอแคกๆ นี่นะสะดุ้งนะ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ซึ่งเป๋นรายก๋านตี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หื้อมาอู้ วันนี้อากาศดี ปี้น้องต้านผู้ฟัง แดดออก กำๆ ก็แดดออก กำๆ ก็มืด ต๋ามพยากรณ์ก็ว่าจะมีฝน เถิง 70% น่ะ ปี้น้องต้านผู้ฟัง ก็หื้อระมัดระวัง แล้วก็ฝนในยุคปัจจุบันเนี่ย มันเหมือนก่อน สมัยก่อนเนี่ยเฮาไปอาบน้ำฝนได้ สมัยนี้โดนฝนหน้อยเดียวเป๋นหวัดอะ เหมือนตี้ได้อู้ไป ก็เปิดเทปหื้อฟังอะ ปี้น้องต้านผู้ฟังต้องขอสุมาอภัยตวย ก็ต๋อนนี้ยังเวลาแถม 15 นาที ก็จะเอาข่าว ข่าวนี่เป๋นบทแรกสมัยก่อนน่ะ หลายปี๋มาละ หลวงป้อตุ๊ลุงบุญปั๋น บุญญธรรมโม วัดพระนอนแม่โป่ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด ส่งมาหื้อเมื่อแรกๆ ละ ก็จะเอามาอ่านหื้อฟัง ยอหัตถา ไหว้สากราบนบ มีตังดอกล้อมธูปไต้เตียนสี องค์พระพุทธเลิศล่าโลกี จอมมุนีโคดมผ่านแผ้ว มีปัญญาญาณดวงบานบ่เศร้า อาจจักบรรเทาโศกตุ๊กข์ ฝูงหมู่นริศ เหมือนดินฝุ่นมุก บ่ติดแปดป้องในองค์ กรุณาแผ่ไปพับโขง เหมือนฝนหยาดลง เมืองมนุษย์ลุ่มล่า หื้อโลกสงสารสุขบานทั่ว ด้วยองค์พุทธาหน่อไท้ ม่อนไหว้พระธรรมกำสอนมีไว้ หื้อลุ่มใต้ดับเย็น ศีลธรรมเลิศล้น ทุกคนดับเข็ญ หมดเสี้ยงกรรมเวร เว้นตางบาปเศร้า ปาปะกรรมเอาธรรมพระเจ้า เป๋นเหมือนคงคาแม่น้ำ จำระขัดสีบ่มีหม่นจ้ำ ผุดผ่องเสี้ยงอินทรีย์ ธรรมะพระพุทธวิสุทธิ์ใสสี ฝูงหมอกราวีบ่มีแปดได้ ด้วยเดชดวงธรรมนำสุขส่งให้ เหมือนดวงไฟใหญ่แต๊ ขอนบพระสงฆ์องค์ผจญแป๊กิเลสมนต์สร้างราคี สำรวมกายะมโนวจี มีอินทรีย์สงบเลี่ยนเปี้ยง กายวาจาใจ๋หมดใสสว่างเสี้ยง ใจ๋บ่เอนเอียงชั่วร้าย เป๋นนาบุญอุดหนุนเขตค้าย ฝูงหมู่ชนกราบไหว้วันตา จื้อว่าสังฆจินบุตรา สืบศาสนาโคตมะเจ้า เผยแผ่กำสอนเก๊าเหง้า หื้อฝูงจาวเฮาฮ่ำฮู้ แก้วสามดวงบาน องค์การกลิ่นกู้ หากมีอยู่ห้องแดนใด งามยิ่งกว่าเพชร สว่างเม็ดใสสี เขาเจียระไนจุมปูโลกล่า ทับทิมก่อแสง สีแสงเม็ดกล้า แก้วประภากล้านัก แก้วมหานิล คนหญิงชอบฮัก วิทูลน้ำผึ้งเหลืองดี มรกตนั้นพรรณเขียวสี หมอกเมืองมีเป๋นตี้อวดอ้าง ฝูงรัตนังยังฮู้แตกบ้าง แหงแตกในลั่นจัด เอาติดตั๋วก๋ายยังหายพาดปัก บ่เหมือนแก้วสามองค์ คือพระพุทธ พระธรรม พระสงฆ์ แม้นเข้าป่าดง ลงเหวขอบห้วย ขึ้นภูผา ผ่าลัด เมฆดั้นบ่มีวันพรากย้าย แก้วสามประก๋าน ดับมารชั่วร้าย หื้อหายจากห้องอินทรีย์ แก้วโลกมนุษย์ ผุดผ่องสดสี กันดับจีวีไปตวยบ่ได้ แก้วสามดวงงามติดต๋ามอยู่ใก้ เป๋นหนตางไปจั๊นฟ้า อัชยานเปรียบปานดั่งม้า กันถนัดตั๋วกล้าชาญไว เป๋นดั่งดาบทิพย์ ฤทธิ์แรงเหลือใจ๋ จื้อสะหลีกั๋นใจ๋ ปราบภัยผ่องแผ้ว เหมือนดั่งนาวาสะเปาเล่มแก้ว อดทน สะเปาเล่มแก้ว ข้ามฝั่งสาครบ่จ๊า ดุจดั่งใสปาเกินคำก๋ายฟ้า ป๊นโลกหล้าเมืองคน อันแก้วมนุษย์โลกหล้าสากล มันบ่อดทนจ้างแหงแตกบ้าง หื้อกึ๊ดในใจ๋อันใดถูกล้าง อย่าสัวตุ้มวางขว้างไว้ หมั่นได้เซาะหาบุปผาดอกไม้ธูป ไต้เตียนดี นบกราบน้อม ก้มกราบเกสี อภิวันทีสามดวงแก้วเจ้า จักเป๋นบุญอุดหนุน เตื่อมเข้าฝูงเจ้าเฮาสุขล้น อาจจักนำไปหื้อล่วงป๊นขงเขตห้องอบาย ข้าวบรรยายสามดวงขอป๋งลงเสียเต้าอี้ ก็จะเอากำบ่าเก่า ปี้น้องต้านผู้ฟังมาอู้สักสองสามบท กำบ่าเก่า บทแรก เข้าต๋ามตอก ออกต๋ามประตู๋ เข้าต๋ามตอก ออกต๋ามประตู๋ มีความหมายว่าจะทำอะหยัง ก็หื้อทำต๋ามแบบแผนประเพณีตี้ป้อแม่ปู่ย่าต๋ายายเปิ้นปฏิบัติ อย่าฝืนฮีตเก่าฮอยเดิม นี่ อายุบ่ยืน นี่คนแต่ก่อนน่ะ เปิ้นอู้ไว้ ปี้น้องต้านผู้ฟัง เข้าต๋ามตอก ออกต๋ามประตู๋ จะทำอะหยัง เยียะอะหยังก็จ้าง หื้อทำต๋ามแบบแผนประเพณี ต๋ามฮีตต๋ามฮอยตี้ปู่ย่าต๋ายายเปิ้นถือปฏิบัติสืบต๋ามกั๋นมา จะไปฝืน ถ้าเฮาฝืนจากฮีตเก่าฮอยเดิม ครูบาอาจ๋ารย์กล่าวว่าอายุบ่ยืนบ่ ปี้น้องต้านผู้ฟัง มันจะไปปะอะหยังบ่ฮู้ ดีบ่ดี เฮาฝืนเปิ้นน่ะ มันขึดบ่ฮู้ ตี้เปิ้นบ่หื้อเยียะนี่น่ะ ถ้าคนใดโดนขึดนี่นะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้แก้ได้บ่ มันแก้บ่ได้ เยียะอย่างใดก็จ้างเต๊อะ มันแก้บ่ได้ กุศลธรรมาอย่างเดียวอะ กำบ่าเก่าแถมกำนึ่ง เข้าป่าอย่าลืมมีด เข้าป่าอย่าลืมมีด มีความหมายว่าคนเฮาจะเยียะจะทำอะหยังก็จ้าง ปี้น้องต้านผู้ฟัง หื้อกึ๊ด หื้อมันดีเหียก่อน กึ๊ดหื้อรอบคอบ อย่าประมาท เยียะอะหยังโดยบ่กึ๊ดหื้อดีเหียก่อน เวลาทำไปแล้ว มันจะแก้ไขยาก มันจะแก้ไขยาก หรือว่าแก้บ่ตก ก็หื้อระวังเต๊อะ เวลาจะเยียะอะหยัง ปี้น้องต้านผู้ฟัง เวลาจะเยียะจะทำอะหยัง หื้อกึ๊ดหื้อมันดี อันเนี้ยก็เป๋นกุศโลบายตี้เปิ้นแต่งแต้มเขียนไว้ว่า เข้าป่าจะไปลืมมีด กำบ่าเก่าแถมกำนึ่ง เข้าเมืองต๋าลิ่ว หื้อลิ่วต๋าตวย เข้าเมืองต๋าลิ่วก็หื้อลิ่วต๋าตวย อันนี้ก็มีความหมายว่า ไปอยู่บ้านเปิ้น ก็ต้องทำต๋ามเปิ้น ปี้น้องต้านผู้ฟัง จะไปฝืนกฎระเบียบของสังคมชุมชนบ้านเปิ้น เปิ้นจะเยียะอะหยังอะหยังจะใดจะใด ก็หื้อความร่วมมือ เปิ้นมีกฎระเบียบจะใดก็หื้อความร่วมมือเปิ้น ทำต๋ามหน้าตี้ของตนเองนะ ทำต๋ามหน้าตี้ของตน เฮาเข้าไปอยู่และมีหน้าตี้ทำอะหยัง ก็ทำต๋ามหน้าตี้ของตั๋วเก่า หื้อมีความอ่อนน้อมถ่อมต๋น ไปตี้ไหนตี้ไหนใผก็ฮัก ปี้น้องต้านผู้ฟัง ใผก็ฮัก กำบ่าเก่าแถมกำนึ่ง โบราณกล่าวไว้ว่า ไม้ก้นเนี่ย เมินไปเมินไปยังเอามาแป๋งหลัวได้ ตัดเอามาใจ๊ประโยชน์ได้ แต่คนเฮาก้นเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่าคนล้มอย่าข้าม คนเฮาล้มจะไปข้าม เพราะบุญวาสนาของคนน่ะมันมี ต๋ามีหน้าผ่อหน้าบ่หัน คนตี้เปิ้นพลาดพลั้ง หรือว่าล้มไป ก็บ่ควรซ้ำเติม ปี้น้องต้านผู้ฟังจ๋ำไว้เต๊อะ บ่ควรซ้ำเติมเปิ้น วันใดวันนึ่ง เปิ้นอาจจะมีโอกาสลุกขึ้นมาได้ ข้อนี้เหมือนกับกำตี้ว่า ต๋ามีหน้าผ่อหน้าบ่หันนั่นนะ นะ คนเฮาจะไปดูถูกกั๋น บุญวาสนาคนเฮาเนี่ยมันบ่เต้ากั๋น ทุกคนมีบุญหมด แต่เป๋นบุญคนละอย่างนะ บางคนก็มีนักหนาปาปั้น บางคนก็มีน้อยเดียว แต่ละคนตี้เกิดมาบนโลกนี้ ล้วนแล้วแต่มีกรรมเป๋นของตนเอง อาจจะเป๋นกรรมในอดีตจาติ และก็กรรมของจาตินี้ อันนี้ก็เอามาฝากไว้ ปี้น้องต้านผู้ฟัง คนล้มอย่าข้าม คนล้มอย่าข้าม อันนี้เป๋นกำอู้ของปู่ย่าต๋ายายสมัยก่อน เปิ้นอู้ไว้ สั่งสอนไว้ บุญวาสนาของคนเฮาเนี่ย มันบ่เต้าเดียวกั๋น ต๋ามีหน้าผ่อหน้าบ่หัน อี้เป๋นต้น เวลาหมดละ ปี้น้องต้านผู้ฟัง ต๋อนนี้เวลาหมดแล้วเนาะ ก็ปบกั๋นใหม่ 5 โมงเมื่อแลง ช่วงนี้ก็จะต้องนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอทุกคนทุกท่าน กิ๋นข้าวลำนอนหลับ แล้วก็ฝันดีเหมือนกั๋นกู้กู้คน จากกับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ